कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम। హరే కృష్ణ భక్తులందరికీ 5వ అధ్యాయం ఈరోజు కంప్లీట్ చేద్దాము. కర్మ సన్యాస యోగం స్టార్ట్ చేశాము, సగం చూసాము. ఈరోజు మిగిలిన మిగతా సగం కూడా పూర్తి చేద్దాము. 5వ అధ్యాయం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैता गदाधार श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ కర్మ సన్యాస యోగము. సో కర్మ చెయ్యాలా వదిలిపెట్టాలా అనేది అర్జునుడి యొక్క ప్రశ్న. మరి కర్మ సన్యాసం చేయమన్నావు, మళ్ళీ భక్తితో పని చేయమని అంటున్నావు. ఈ రెండింటిలో ఏది మంచిది అన్నప్పుడు భగవంతుడు కర్మఫలాలను ద్వేషించని వాడు, కోరని వాడు నిత్య సన్యాసి అని చెప్పి రెండు కూడా మోక్షాన్ని ఇస్తాయి, కానీ పనిని వదిలిపెట్టడం కంటే పని చేయటమే మంచిది అని చెప్తూ, కానీ ఎలా పని చేయాలో కూడా చెప్పారు. కర్మఫలాలను ద్వేషించని వాడు, కోరుకోని వాడు నిత్య సన్యాసి. అంటే ఎలా ఉన్నా మనం చేసే పని యొక్క రిజల్ట్స్ మనం సమభావంతో ఎవరైతే ఉంటూ పనులు చేయగలుగుతారో వాళ్ళు నిత్య సన్యాసులు. సో ఈ ద్వంద్వాలు అంటే ఆ ఫీలింగ్స్ ఆపోజిట్స్ అన్నమాట. ఇష్టము అయిష్టము, సుఖము దుఃఖము, ఇది లాభం ఇది నష్టం, వీడు మంచివాడు వీడు చెడ్డవాడు, వీడు శత్రువు వీడు మిత్రుడు, ఈ ఫీలింగ్స్ ఈ ద్వంద్వాలన్నీ ఎవరైతే వదిలిపెట్టేసి సమత్వంతో పని చేయగలుగుతారో వాళ్ళు నిత్య సన్యాసులు అని చెప్పి సులభంగా భవబంధాల నుంచి విముక్తి చెందుతారు అని చెప్తున్నారు. అది ఎలా చేయాలి, ఆ సమత్వాన్ని ఎలా అలవర్చుకోవాలి, మరి అది కూడా అంత ఈజీ కాదు. ఎప్పుడు ఈజీ అవుతుందంటే నా భగవంతుడికి అర్పిస్తున్నాను, ఆయన ఏది చేస్తే అది నేను అంగీకరిస్తాను, నేను తీసుకుంటాను, నేను యాక్సెప్ట్ చేస్తాను, ఆయన ఏది ఇచ్చినా నేను ప్రసాదంగా స్వీకరిస్తాను అనే మనస్తత్వాన్ని
ఆ భక్తి భావంతో ఆ శరణాగతత్వం, అంటే ఏది జరిగినా భగవత్ ప్రసాదమే, మనం నష్టం అనుకుంటున్నాం కానీ మనకు అదే ప్రసాదం ఆయన నిర్ణయించారేమో అనేటటువంటి శరణాగతత్వాన్ని అలవర్చుకుంటే అది మనకు ఈజీ అవుతుంది. అందుకని నా కోసం చేస్తున్నాను అనుకుని చెయ్యి, ఇది భగవంతుడికి అర్పించాను, ఆయన ఏదిస్తే అదే ప్రసాదం. దుఃఖం అవ్వచ్చు, సుఖం అవ్వచ్చు, మనం దుఃఖం అనుకుంటున్నాము కానీ ఆ భావం వద్దు, అది ఏదో మనకి రావాల్సిన ప్రసాదమే, అందుకే ఆయన అది ఇచ్చారు అనేటటువంటి శరణాగతం తత్వం ఉన్నప్పుడు అది తేలికవుతుంది అని చెప్పి చెప్తున్నారు. అంత భగవంతుడి దయ అని భక్తుడు అనుకుంటే ఇదంతా, అంటే ఇక్కడ చిన్న ఈజీ ఎగ్జాంపుల్, డబ్బు వచ్చింది, లాభం వచ్చింది అనుకోండి, వ్యాపారంలోనో దేనిలో దానిలో ఉద్యోగం చేస్తాం, ఇదంతా నా కష్టార్జితం, నేను నా తెలివితేటల వల్లే ఇది వచ్చింది అనుకుంటాడు, అనుకుంటాం మామూలుగా మనబోటి వారు. అయితే భక్తులు ఎలా అనుకుంటారంటే భగవత్ ప్రసాదం అనుకుంటారు అని చెప్పి ఒక చిన్న ఉదాహరణ. అలాగే నష్టం వచ్చినా విపరీతంగా దుఃఖించకుండా, ఇదేం దేవుడు ఇలా చేశాడు, నేను ఇంత కష్టపడితే, మళ్ళీ అన్నిటికీ మనం మరి దేవుణ్ణి అంటూ ఉంటాం కదా, అనుకోకుండా భగవంతుడు ఇది నాకు ప్రసాదించారు అని, భక్తుడు సుఖం విషయంలోనే కాదు దుఃఖం విషయంలో కూడా ఇదే మెంటాలిటీతో ఉంటాడు నిజమైన భక్తుడు, భగవత్ ప్రసాదం అని. మనం లాంటి వాళ్ళకి ఈజీగా అర్థం అవటానికి సుఖం చూపిస్తున్నారు ఇక్కడ, సుఖం విషయం చెప్తే ఎగ్జాంపుల్ ఈజీ కదా, అందుకని చూపిస్తున్నారు. కానీ సుఖమైన దుఃఖమైన ఏదైనా భగవత్ ప్రసాదం అనే శరణాగత తత్వం ఉంటే అప్పుడు మనం ప్రతిఫలాల మీద ఆపేక్షను తగ్గించుకోవచ్చు. ఆ రకంగా పనిచేసినప్పుడు మనకి భవబంధాల నుంచి విముక్తి వస్తుంది అని చెప్తున్నారు. జ్ఞేయస్స నిత్య సన్యాసి యోన ద్వేష్టిన కాంక్షతి. సో ఇలాగే కర్మఫలాలు కోరని వాడు నిత్య సన్యాసి అని చెప్పి మనకి ఇక్కడ ముందుగా భగవంతుడు ఆ విషయాన్ని చెప్పి, ఆ తర్వాత భక్తితో ఎవరైతే పనిచేస్తారో విశుద్ధాత్ముడు, మనోజయం, ఇంద్రియ నిగ్రహం. ఈ ఫీలింగ్ రావాలంటే ఏముండాలి, సెన్సెస్ కంట్రోల్ చేసుకోవాలి. సెన్సెస్గా మనకి అన్ని మైండ్ కి ఫీడ్ చేస్తూ ఉంటాయి విషయాలు, బయట ప్రపంచపు విషయాలన్నీ అవి గ్రహించేసి మనసుకు సప్లై చేస్తే మనసు వెంటనే రియాక్ట్ అయిపోతూ ఉంటుంది. వాళ్ళు ఇలా అన్నారు, వీళ్ళు అలా అన్నారు, చెవులు తీసుకెళ్ళి ఆ సౌండ్ అవన్నీ మన మైండ్ కి ఎక్కిచ్చేస్తాయి. అప్పుడు మైండ్ రియాక్ట్ అయిపోతూ ఉంటుంది. కాబట్టి ఈ ఇంద్రియాలని, మనస్సుని ఎవరైతే నిగ్రహించుకోగలిగి కంట్రోల్ చేసుకుని రియాక్ట్ అవ్వకుండా అని అర్థం. సో అందరిలో ఉండే ఆత్మ మన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు, మరి ఎవరైనా ఏదన్నా అన్నారన్నా వాడు నిమిత్త మాత్రుడే, వాడు ఎందుకు అన్నాడంటే భగవంతుడు నన్ను ఆ టైంలో అలా అనాలని ఆయన ప్లాన్ అలా ఉందేమో అని శరణాగతత్వం అనే తత్వం ఇది బిగినింగ్ స్టేజెస్ సాధనలో. క్రమేణా ఎవరేదన్నా కూడా మన సమత్వంతో ఉండేది నిజమైన సమత్వం వస్తుంది. అర్థం చేసుకునే వరకు ఆ రకమైన రీజనింగ్ మనకి ఆ మార్గానికి దోహదపడుతుంది అన్నమాట. సో అప్పుడు ఎవరైనా ఒకటే, మరి వాళ్ళల్లో ఉన్న ఆత్మ నా ఆత్మ అందరిలో ఉన్నది ఒక్కటే అని ఎవరైతే తెలుసుకుంటారో ఆ భావంతో ఉన్నప్పుడు ఏ పని చేసినా కూడా ఆ దోషాలు అంటవు అని చెప్పారు. తర్వాత నవవిధ భక్తి చూసాము మనం 18 days క్లాస్ లో. శ్రవణం, కీర్తనం, స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సరే, ఇకపోతే మరి ఫలితాలు భగవంతుడికి అర్పించి ఎవరి పనులు వాళ్ళ డ్యూటీస్ వాళ్ళు చేసుకుంటారో, తామరాకు మీద తామరాకు నీటి బొట్టు పడ్డా ఎలా అయితే తడవదో అలాగే మనం పనులు చేస్తున్నా వాటి యొక్క ఫలితాలు మనకు అంటవు అని చెప్పి చెప్తున్నారు అనమాట. ఎప్పుడైతే భగవంతుడికి ఈ రకంగా అర్పించి పనిని మనం దాని ప్రతిఫలం మీద ఆసక్తి లేకుండా పని మాత్రం మన కర్తవ్యాన్ని మనం శ్రద్ధగా చేసుకున్నట్టు అని చెప్పి చెప్తున్నారు. సో తర్వాత దేహదారి స్వభావాలన్నీ కూడా నియంత్రించి, అంటే మరి స్వభావం అంటే ఏమిటి, ఈ త్రిగుణాలు, ప్రకృతి త్రిగుణాల వల్ల మనకు మనం అలవర్చుకున్న స్వభావం. మనకు సత్వగుణం ఉండొచ్చు, రజోగుణం ఉండొచ్చు, తమో గుణం ఉండొచ్చు, మిక్స్చర్ ఉండొచ్చు. ఆ మిక్స్చర్ లో ఒక్కొక్కసారి రజో ఎక్కువ ఉంటుంది, ఒక్కొక్కసారి తమో ఎక్కువ ఉంటుంది, ఒక్కొక్కసారి కొందరికి సత్వగుణం ఎక్కువ ఉంటుంది. ఇలా ఎవరి స్వభావం వాళ్ళకి ఉంటుంది. ఈ గుణాలన్నిటినీ అలవర్చుకున్న దానిని బట్టి ఆ స్వభావాన్ని అన్నిటినీ ఆ గుణాలను కంట్రోల్ చేసుకుని చివరకు అన్ని కర్మల్ని మానసికంగా త్యజించు. ఫిజికల్ గా పనులు వదిలే అని చెప్పట్లా,
మానసికంగా త్యజించటం అంటే ఏమిటి? ప్రతిఫలాపేక్షను వదులుకో, నీ డ్యూటీ లాగా చెయ్యి, ఏది జరిగినా భగవత్ ప్రసాదం అనుకో, భగవంతుడికి అర్పించి చెయ్యి. ఇలా ఎవరైతే మానసికంగా త్యజిస్తారో వాళ్ళు కర్మ చేయకుండా చెయ్యటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా నివసిస్తారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో 13th శ్లోకం, కర్మను చేయక మరియు కర్మ కారణం కాక. సో కాబట్టి ఎప్పుడైతే ఈ నిజమైన భక్తి భావం వస్తుందో, ఈ స్వభావాన్ని, ఈ 3 గుణాలను కూడా మనం కంట్రోల్ చేసినప్పుడు, అంటే దాని అర్థం ఏమిటి? త్రిగుణాలకు అతీతంగా వెళ్ళగలిగినప్పుడు సచ్చితానంద స్వరూపులు అవుతారు. అంటే ఆత్మతత్వాన్ని తెలుసుకున్న వాళ్ళు, పరమాత్మ తత్వాన్ని తెలుసుకున్న వాళ్ళు. అంటే అర్థం ఏమిటంటే ఈ త్రిగుణాలకు అతీతంగా వెళ్ళగలగటం, అంటే ఈ గుణాల వల్ల ఇన్ఫ్లుయెన్స్ అవ్వకుండా ఉండటం. సత్వగుణంలో కూడా కొంత నేను చేస్తున్నాను, నేను మంచివాణ్ణి, నేను మంచి పనులు చేస్తున్నాను అని మనం అహంకారం పడకపోయినా నేను కర్తను అనేటటువంటి ఆ ఫీలింగ్ ఉన్నంత వరకు కూడా మనం ఆ గుణాలకు అతీతంగా వెళ్ళలేం. మంచి పనులే చేస్తున్నాం, పుణ్యమే వస్తుంది, కానీ పూర్తి విముక్తి రావడం లేదు. ఎప్పుడైతే ఇదంతా భగవత్ ప్రసాదం అని మనస్ఫూర్తిగా మనం ఆ స్టేజ్ లోకి వెళ్ళగలుగుతామో, ఆ టైంలో ఇక ఏ పనులు చేయవలసిన అవసరం లేదు. వాడి కర్మ చేయకుండానే, కర్మకు కారణము కాదు, కర్మను చేయను అక్కర్లేదు, వాడు నిత్యము కూడా ఆత్మతత్వంలో నిమగ్నమై ఉన్న జీవుడు. ఎందుకు? 3 స్వభావాలకు అతీతంగా వెళ్ళిపోయాడు. సత్వగుణానికంటే కూడా అశుద్ధ సత్వగుణం, సచ్చిత్తానంద భగవత్ తత్వాన్ని తెలుసుకునేటటువంటి తత్వానికి వెళ్ళగలిగాడు. కాబట్టి అలాంటి వాడు ఇక అన్ని కర్మల నుంచి స్వతంత్రుడై ఉండును. కాబట్టి అంత భగవద్భావంలోకి వెళ్ళిన వాడు ఆ భావంలోకి దేహం యొక్క అంతర్బాహ్య కర్మ, లోపల బయట అన్ని కర్మల నుంచి కూడా స్వతంత్రుడైపోతాడు అని చెప్పి చెప్తున్నారనమాట. సో ఇక్కడ ఇది ఒక ఇంపార్టెంట్ పాయింట్. మనం లాస్ట్ టైం చూసాము. తర్వాత దేహంలో మరి ఈ నవద్వార దేహంలో అధిపతి అయిన దేహి కర్మలు సృష్టించటం కానీ, జనుల్లో ప్రేరేపించటం కానీ, కర్మఫలాలను సృష్టించటం కానీ చెయ్యడు. ఇదంతా ప్రకృతి త్రిగుణాల చేతనే, అంతా మరి గుణాల స్వభావం వల్లే జరుగుతోంది. సో ఎవరైతే ఈ గుణాలకు అతీతంగా వెళ్ళగలుగుతారో, వీటన్నిటినీ దాటేసుకుని ఈ కర్మలేమి చేసే స్టేజ్ లో లేనంత సచ్చిత్తానంద స్థితిలోకి వెళ్ళిపోతారు ఆ శుద్ధ భక్తులు. సో అది ఇక్కడ మనకి వివరిస్తున్నారు అనమాట. అంటే ఫస్ట్ ఎలా స్టార్ట్ చేస్తాము అన్నది మనం చూసాం. ఏది? కర్మ ఫలాలు ఆశించకుండా మనం చేయటం, ఆ చివరకు ఏ స్టేజ్ కి వస్తాము. ఇలా ఫలితాలు భగవంతుడికి అప్పచెప్పి ఆసక్తులు లేకుండా చేసేవాడు తామరాకు నీటి బొట్టు ఎలా తడవదో, ఏ ఫీలింగ్స్ లేకుండా సమత్వంతో వాళ్ళకి ఏ బంధాలు అంటుకోవు అని చెప్పి, అలాంటి సాధనలో అలవాటు పడ్డాక చివరికి ఈ 9 ద్వారాలు ఉన్న దేహంలో సంతోషంగా ఉంటారంటే ఏదో సుఖంగా, మంచి ఆనందంగా, లగ్జూరియస్ లైఫ్ అని కాదు ఇక్కడ. అంటే మానసిక తృప్తితో, సమదృష్టితో ఉంటారు అని చెప్పి ఇక్కడ దాని అర్థము. సో తర్వాత అందుకే ఇది చెప్తున్నారు, ఆ స్టేజ్ లో ఉన్నవాడు అట్లా ఉంటూ ఆ సాధనలో ఇక వాళ్ళు ఆ సచ్చిత్తానంద తత్వాన్ని కనుగొనగలుగుతారు. చివరికి 3 గుణాలను కూడా వాళ్ళు అధిగమించగలుగుతారు. ఆ 3 గుణాలని వాళ్ళు అధిగమించినప్పుడు ఇక వాళ్ళ కర్మ చేయవలసిన అవసరం గాని, ఏది అంతర్బాహ్య కర్మలేవి కూడా అనవసరం అని చెప్తూ, భగవంతుడు ఎవరి పాపాన్ని పుణ్యాన్ని కూడా ఆయన గ్రహించడు. ఆయన జీవులు వారి నిజ జ్ఞానాన్ని ఆవహించే అజ్ఞానం అనేమో, కానీ మనమే మన జ్ఞానాన్ని ఆవరించే అజ్ఞానంతో మోహంలో ఉన్నాం. అంతేగాని ఆయన ఎవరి పాపాన్ని గాని పుణ్యాన్ని గాని ఆయన గ్రహించడు. మనం ఆ విషయాన్ని, జీవులు నిజ జ్ఞానాన్ని ఆవహించే అజ్ఞానంతో మనం మోహం పొందుతూ ఉంటాము. అంటే భగవంతుడు ఏదో మన స్థితికి
భగవంతుడు కాదు మన స్థితికి కారణం. మనం పాపం భగవంతుడు ఇదేమిటి, భగవంతుడు మనకి కష్టాలు ఇచ్చాడు అనుకుంటూ ఉంటాము ఒకవేళ. కానీ అక్కడ భగవంతుడు ఎవరికీ కాదు, మన యొక్క అజ్ఞానమే మన యొక్క స్థితికి కారణము అని చెప్తున్నాడు. ఇదొక రూల్ అనుకోండి. ఇప్పుడు న్యాయానికి మరి ఈ పని చేస్తే ఈ శిక్ష, ఆ పని చేస్తే ఇది కరెక్ట్, ఈ పని చేస్తే ఇది రాంగ్, ఇది లాఫుల్ ఇది అన్లాఫుల్ అని జడ్జిలు చెప్పరు దాని. అలాగే ఈ భౌతిక ప్రపంచంలో మన బిహేవియర్ కూడా మన బిహేవియర్ ని బట్టి మనకు ఉంటుంది. అంతేకాని అది జడ్జి తప్పని మనం అనలేం కదా. వాడు ఆ పని చేయబట్టి మరి ఆ శిక్షని ఆ పుస్తకంలో ఉంది, అదేదో అమలు పరిచాడు జడ్జి. అలాగే ఇక్కడ అంటే భగవంతుడేమి ఆయన మనకేది ఆపాదించలేదు. మన యొక్క దీంతో మనం ఈ అజ్ఞానంతో ఈ మోహంలో పడి మనమే కారణం అవుతున్నాము అని చెప్పి ఇక్కడ చెప్తున్నారనమాట భగవంతుడు. జ్ఞానేన తు తదజ్ఞానం ఏషాం నాశితమాత్మనః తేషామాదిత్యవద్ జ్ఞానం ప్రకాశయతి తత్పరం. సో అజ్ఞానాన్ని నశింపజేసే జ్ఞానంతో మనిషి ఎప్పుడైతే ప్రకాశవంతుడవుతాడో, పగటి సమయంలో సూర్యుడు సమస్తాన్ని ఎలా అయితే ప్రకాశింపజేస్తాడో అతడి జ్ఞానం కూడా సర్వాన్ని వ్యక్తపరుస్తుంది. సో ఎప్పుడైతే ఈ జ్ఞానం అనేది మనకు వచ్చి అంటే ఆత్మను మనం తెలుసుకోగలుగుతాం. అంటే ఎప్పుడైతే ఈ భౌతిక ప్రపంచపు మాయ అయిన ఈ సత్వరజస్తమో గుణాలను మనం వదిలించుకోగలిగి వాటికి అతీతంగా వెళ్ళినప్పుడు ఆ ఆత్మ జ్ఞానం మనకు అర్థం అవుతుంది. ఆత్మ యొక్క సచ్చిత్తానంద తత్వం ఏమిటని పదే డౌట్ వస్తుంది. మరి ఈ ఈర్ష్యలు, కోపాలు, తాపాలు, ఆందోళనలు, భయాలు ఇవే మరి మాయ. ఇవి వదుల్చుకుని ప్రశాంతతతో సమత్వంతో మనం ఎవరిని జడ్జ్ చేయకుండా, ఏ విషయానికి రియాక్ట్ అవ్వకుండా ఎప్పుడు కూడా ఆ శాంత మనస్తత్వంతో, అది మన స్వభావం, ఆత్మతత్వమే, అది సచ్చిత్తానంద, ఎల్లప్పుడూ ఆనందమే. ఆ తత్వం ఎప్పుడు వస్తుంది? ఈ భావాలన్నీ లేనప్పుడు. మనకు చూడండి, ఒక్కొక్కసారి అబ్బా మనశ్శాంతిగా ఉంది అనుకుంటాం, ఎప్పుడైనా స్థిమితంగా ఉన్నప్పుడు అదే మనశ్శాంతి అనుకుంటాం. అలాంటిది పర్మనెంట్ గా మనకు అసలు ఏది ఆందోళనలు ఏది కూడా మనల్ని డిస్టర్బ్ చేయని స్థితి మరి ఎంత ఆనందంగా ఉంటుంది. ఆ క్వైట్నెస్, ఆనందం ఏది ఎక్స్పెక్ట్ చేయనప్పుడే కదా. మరి మన మనస్సు దేనికి కూడా ప్రలోభ పడకుండా ఉన్నప్పుడే కదా. ఏదో ఒకటి కావాలనే కోరికతోనే కదా అన్ని స్టార్ట్ అయ్యేది. కామమే అన్నిటికీ కారణం అని మనం పదే చూస్తాం. కాబట్టి ఈ కోరిక వల్లే అన్ని ప్రాబ్లమ్స్ వస్తాయి అన్నది మనం సెకండ్ చాప్టర్ లోనే చెప్పారు. కోరిక వల్ల నేను ధ్యాయతే విషయాన్ పుంస అని, అంటే దేని గురించి ఆలోచిస్తే అది కావాలి. తర్వాత మనం దాంతో కోరిక కలుగుతుంది. ఆ కోరిక కలిగినప్పుడు ఏమో కోపం కలుగుతుంది. తర్వాత ఏమో కోపం కలిగినప్పుడు మతి భ్రమిస్తుంది, బుద్ధి నాశనం అవుతుంది అని అన్ని మనం చూసాం. సో ఆ స్థితి ఇవన్నీ దాటుకుని మరి ఇవన్నీ కూడా కోరిక ప్రశాంత స్థితికి వెళ్ళగలిగినప్పుడు అది జ్ఞానం. అంటే ఈ అందరూ ఒకటే అనుకున్నప్పుడు ఆ ఫీలింగ్ ఎందుకు ఉంటుంది? వాడికి ఉంది, నాకు లేదనే ఫీలింగ్ ఉండదు. సింపుల్ వర్డ్స్ లో చెప్పుకుంటున్నాం మనకి క్లారిటీ కోసం. అలాగే ఇది సుఖం, అది దుఃఖం, ఇది రాలేదు, అది రాలేదు, నేనేదో లాభం వస్తుందని చేస్తే ఇలా వచ్చినేంటి, పేరు వస్తుందని చేస్తే అందరు ఇలా అంటున్నారేమిటి, ఇవన్నీ ఏమిటి? ఆ ప్రతిఫలం మీద మహామోజుగా ఉంది మనకు. అందుకు ఇది నా బాధ్యత. ఒక పెళ్ళుంది ఉదాహరణకి, చేశాము, మన ఫ్యామిలీ మెంబర్ది, చెయ్యాలి, చేశాం, వాళ్ళంతా పొగడాలి, నేను చాలా బాగా చెయ్యాలి అనే కోరిక విపరీతంగా ఉందనుకోండి. పొగిడితే మహా ఆనందం, గర్వం, నేను చాలా సమర్థుడిని కాబట్టి ఇలా చేయగలిగాను అని. అదే సరిగ్గా ఏదైనా వాళ్ళు వీళ్ళు ఏదైనా అన్నారని తెలిసిందనుకోండి, ఇంత ఖర్చు పెట్టి ఇంత బాగా చేస్తే వాళ్ళు ఇలా అన్నారా, వాళ్ళు అలా అన్నారని దుఃఖం, కోపం అన్ని వస్తాయి. ఎందుకు కలుగుతున్నాయి ఇవన్నీ? ఆ కోరిక అనిపించుకోవాలి, బ్రహ్మాండంగా చేశాననిపించుకోవాలి, సమర్థుడిని అనిపించుకోవాలి, గొప్పవాడిని అనిపించుకోవాలి అనే కోరిక ఉండబట్టి ఫీలింగ్స్ వస్తున్నాయి. నా పని నేను చేశాను, ఇది నా డ్యూటీ, చేయవలసిన తీరులో చేశాను, ఆ తర్వాత నాకు ఇవన్నీ అనవసరం అనే మెంటాలిటీ డెవలప్ చేసుకుంటే ఆ బాధ ఎందుకు ఉంటుంది? అది ఇక్కడ సింపుల్ ఎగ్జాంపుల్స్ అన్నమాట ఇవి, మనకు అసలు విషయం అర్థం అవుతాయి. సో అజ్ఞానాన్ని నశింపజేసే జ్ఞానం
ఇదే అజ్ఞానం. వాళ్ళు పొగడాలి, వీళ్ళు ఎందుకు ఇవన్నీ? ఈ కోరిక వదిలినప్పుడు మన బాధ్యత అనుకుని ఏ పనైనా భగవంతుడికి అర్పిస్తున్నాను, ఇది నా ముందుంది, ఈ పని నా పని, నేను చేయవలసిన పని చెయ్యాలి, ఇది భగవంతుడికి అర్పించిన సాయశక్తులా ఇది బాగా అయ్యేటట్లు కరెక్ట్ అయిన మార్గంలో చెయ్యాలి. అంతవరకు తరువాత ఏది జరిగినా భగవత్ ప్రసాదమే. నా ప్రయత్నాన్ని నేను శక్తి వంచన లేకుండా ఈ పని ముగించడానికి చేస్తాను. ఆ తర్వాత ఏది వచ్చినా ఇక భగవత్ ప్రసాదం అనేటటువంటి మెంటాలిటీ వస్తే మనకి ఎప్పుడు కూడా ఆలోచించి ప్రాక్టీస్ చేసి ట్రై చేయొచ్చు. ఇది ఏదన్నా ఒక చిన్న ప్రాక్టికల్ హోంవర్క్ లాగా చేయండి. కావాలంటే నెక్స్ట్ టైం ఎవరికైనా ఏదైనా దీనివల్ల ఎంతవరకు మీకు ఫీలింగ్స్ లో మార్పు వచ్చింది అనేది, వెంటనే ఏదో మారిపోతామని కదా, ఆ టైంలో అయినా మెంటల్ పీస్ వచ్చింది. ఒక చిన్న పని చేసినప్పుడు చేసే ముందు ఇది మీకు ఈ భావంతో మనం చేస్తే తర్వాత ఎలా ఉంది, చిన్న చిన్న విషయాల నుంచి ప్రాక్టీస్ చేయొచ్చు. వంట చేస్తాం, అవతల వాళ్ళు బాగుందంటే చాలా సంతోషం, నేను చాలా గొప్పగా వంట చేయగలనని. అవతల వాళ్ళు బాగాలేదంటే దుఃఖం, మనం ఇంత కష్టపడితే వాళ్ళు ఇలా అంటున్నారు అయ్యో అనే బాధ, ఓ నిజంగానే అయ్యో చెడిపోయిందా అనే బాధ. ఇలాంటివన్నీ వద్దు. అంటే కావాలని చెడగొట్టద్దు, నీ పని నువ్వు చెయ్యి, సాయశక్తులా వంట బాగా ట్రై చేయి చేయడానికి. తర్వాతకి ఏదన్నా జరగని, బాగుందని మెచ్చుకున్నా ఒకటే, బాగుండలేదేదో అది ఎక్కువైంది ఇది ఎక్కువైందనన్నా ఒకటే. మనం అయ్యో ఇలా అయిందా క్షమించమని అనడం అంతవరకే. కానీ దాన్ని మనం ఇది భగవత్ ప్రసాదం, ఇలా అవ్వాలని భగవంతుడి నిర్ణయం అనుకో అని అలా ప్రతి చిన్న విషయంలో ప్రాక్టీస్ చేస్తే అది మనకు అలవరపాటుని ఎంతవరకు తగ్గిస్తుంది, మనకి ఎంత మనశ్శాంతి వస్తుంది ఆ కొంచెంతోనే అన్నది ప్రాక్టీస్ చేయొచ్చు అన్నమాట. సో ఎనీవే జ్ఞానాన్ని అప్పుడు ఇలా ఈ అజ్ఞానాన్ని నశింపజేసే అజ్ఞానం, ఈ కోరికే కామమే అజ్ఞానం నశింపజేసే జ్ఞానంతో మనిషి ఎప్పుడైతే ప్రకాశవంతుడవుతాడో, పగటి సమయంలో గనక సూర్యుడు ఎలా ప్రకాశింపజేస్తున్నాడు అలా అతని జ్ఞానం మొత్తం అతనికి అవగతం అయ్యేటట్లు చేస్తుంది. భగవత్ తత్వం ఇలా ఉంటుందా, కల్మషం లేనటువంటి ఆ నిత్యానందం, బ్రహ్మానందం, దివ్యానందం, ఈ కోరిక లేనప్పుడు, అంత క్వైట్ అయిపోయినప్పుడు నీ మానసికం అంతా కూడా నీ మనోహృదయం మరి అదే నీ మైండ్ అంత క్వైట్ అయినప్పుడు నీకు ఆ నిశ్చలమైన పీస్, శాంతి, ఆనందం వస్తుంది అని అది ఆ జ్ఞానం సూర్యుడు గనక సమస్తాన్ని ఎలా వెలుగుమయం చేస్తున్నాడో వస్తే ఆ జ్ఞానం మన యొక్క అంతర్బాహ్యం అంతా కూడా అలా వెలిగింపజేసి ఆ సచ్చితానంద తత్వాన్ని అర్థమయ్యేటట్లు చేస్తుంది అని చెప్పి చెప్తున్నారు. ఆ జ్ఞానం ఎలాంటిది అంటే సంపూర్ణ జ్ఞానం. కృష్ణుణ్ణి మరి భగవంతుడికి శరణాగతత్వం ఉంటేనే వస్తుంది. మరి శరణాగతత్వంతోనేగా ఏది జరిగినా ఆయన ప్రసాదమే అనుకుంటున్నామంటే ఏంటి, నిజంగా అలా అనుకోగలిగి అలా ఉండగలగటమే నిజమైన శరణాగతి. ఏది ఇచ్చినా భగవాన్ ఇది నీ ప్రసాదం అనుకోవడం, ఇది భగవన్ నిర్ణయం అనుకునే స్థితి గనక మనకు వస్తే మనని ఏ విషయం కూడా బాదర్ చేయలేదంటే మరి ఆ చిత్తానంద స్థితిలోకి వెళ్ళగలుగుతారు. మరి మనందరం పలు విధాలుగా మోహానికి గురి అవుతూ ఉంటాం. ఉదాహరణకి మరి ఎన్నో రకాలుగా మోహం, కానీ భగవంతుడు మాత్రం అజ్ఞానంలో మోహితుడు అవ్వడు అని చెప్పి చెప్తున్నారు. కాబట్టి ఆ శరణాగతత్వాన్ని అలవర్చుకోవాలి అన్నది ఇక్కడ కూడా భాష్యంలో కూడా అది మనకి చెప్తున్నారు. సమస్త అజ్ఞానాన్ని కూడా ఆ శరణాగతత్వం ఉంటే ఈ అజ్ఞానం అంతా కూడా అది పారద్రోలుతుంది. ఏమిటి అజ్ఞానం అంటే వేరే ఏమీ లేదు, ఆ ఆనందాన్ని కనుక్కోలేకపోవటమే అజ్ఞానం. మన తత్వమే సహజానందం, ఆత్మతత్వం, నిత్యం సచ్చిత్తానందం అది మనలో ఉంది. అసలు మనమే ఆత్మ అంటున్నప్పుడు మనం ఎందుకు ఆ ఆనందాన్ని పొందలేకపోతున్నాం, దాని తత్వమే. ఈ కోరిక అనే దుప్పటి వచ్చి కప్పివేయబట్టి మనం ఆ తత్వాన్ని చూడలేకపోతున్నాము, తెలుసుకోలేకపోతున్నాము. ఎప్పుడైతే ఈ నిశ్చల తత్వాన్ని అలవర్చుకోగలుగుతాము, ఈ కోరికను తీసేసి కోపాలు, తాపాలు, ఆందోళనలు, కోరికలు, భయాలు, దుఃఖాలు, కోపాలు వదులుకున్నప్పుడు మరి ఏముంటుంది? నిశ్చల తత్వం. ఆ నిశ్చల తత్వమే
ఆ సచ్చిత్తానంద భగవత్తత్వం. సో ఆ రకంగా మనం ఉండాలి, అదే జ్ఞానం అని చెప్పి ఇక్కడ మరి మనం అర్థం చేసుకోవాల్సిన విషయం అన్నమాట. కాబట్టి భగవంతుడి మీద ఆ శరణాగత తత్వం ఉంటే ఇది అలవర్చుకోవటం మనకు సులభం అవుతుంది. ఏదైనా భగవత్ ప్రసాదం, అదే శరణాగత తత్వం. అది నిజంగా మనం ప్రాక్టీస్ చేయగలిగి నిజంగా శరణాగతులు అయినప్పుడు ఈ జ్ఞానం వస్తుంది అనమాట. అంటే ప్రాక్టీస్ తో ఎక్కువ అవుతుంది. ఇది ఎప్పటికి వస్తుంది అనే నిరుత్సాహం వద్దు. మనకి స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అని సెకండ్ చాప్టర్ లోనే చెప్తారు. కొంచెమైనా నువ్వు ఈ ధర్మ మార్గంలో ఉంటే నీకు మహాభయాన్ని నుంచి విడుదల చేస్తుంది అని చెప్తారు. కాబట్టి చిన్న చిన్న విషయాల నుంచి మనం సాధన చేస్తే భగవంతుడే మన ఎప్పటికో ఆయన ఎప్పటికొస్తుంది అనేది కూడా ప్రతిఫలాపేక్షే. ఆ మార్గంలో ఉండటమే మనం చేయగలిగింది, సాధనే మనం చేయవలసింది. ఎప్పటికొస్తుంది అనేది భగవత్ ప్రసాదం, ఎప్పటికైనా రాని ఆయన ఇష్టం అనే మెంటాలిటీ కూడా గుర్తు చేసుకోవాలన్నమాట ఈ సాధనకి. అమ్మ ఇంకా ఎన్ని రోజులు చేసినా ఎప్పటికొస్తుంది ఏమిటో అదంతా కాకుండా నా మార్గంలో నేను ఉన్నానా లేదా అంతవరకే సాధన. తద్బుద్ధయస్తదాత్మానస్తన్నిష్టాస్తత్పరాయణాః గచ్చంత్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. బుద్ధి, మనస్సు, నిష్ఠ, ఆశ్రయాలు ఇవన్నీ కూడా భగవంతుడి మీదే లగ్నం చేసినప్పుడు మనిషి సంపూర్ణ జ్ఞానంతో కల్మషరహితుడై నేరుగా ముక్తి మార్గంలోకి ప్రయాణించును. ఇది కరెక్ట్ గా ఫైనల్ గా మనకి విషయం చెప్తున్నారు. మరి ఎప్పుడైతే మనం ఇప్పుడు వరకు చెప్పుకున్నదే ఏమిటి, శరణాగత తత్వం ఏది ఎలా ఉన్నా భగవంతుణ్ణి మనం ఆయన ప్రసాదం అని ఎప్పుడు అనుకోగలుగుతాం? ముందు మన ఇంద్రియాలను కంట్రోల్ చేసుకోవాలి, మైండ్ ని కంట్రోల్ చేసుకోవాలి. ఏది కోరికలు లేకుండా, రియాక్షన్స్ లేకుండా, వాళ్ళదన్నారు వీళ్ళదన్నారు, ఇది వచ్చింది అది వచ్చింది, ఇది కష్టం ఇది నష్టం, ఈ ఫీలింగ్స్ ద్వంద్వాలన్నిటికీ ఒకే రకంగా రియాక్షన్ లేకుండా ఉండగలగటం అన్నమాట మైండ్ కంట్రోల్ అన్న, సెన్స్ కంట్రోల్ అన్న. సో మనస్సును ఆశ్రయాలు అంటే ఈ ఇంద్రియాలు అనుకోండి, అవి నిష్ఠ అంటే నీ యొక్క డిటర్మినేషన్ ఉండాలి, అంటే పట్టుదల ఉండాలి, శ్రద్ధ ఉండాలి ఈ మార్గంలో ఉండటానికి. ఒక రోజు కాసేపు ఉండాలి, మనం రియాక్ట్ అవ్వకూడదు అనుకుంటూ ఉండాలి ప్రతిసారి మనం రియాక్ట్ అవుతున్నప్పుడు. సో ఆ శ్రద్ధ, బుద్ధి అన్ని కూడా భగవత్ ప్రసాదం. ఇది భగవన్ నిర్ణయం, ఆయన ఇచ్చాడు. ఏదైనా సరే కష్టమవుని నష్టమవుని ఏదైనా భగవత్ ప్రసాదం అనేటటువంటి బుద్ధి ఉండాలి. అంటే మరి మైండ్ ని, ఇంద్రియాలను, మనస్సును, బుద్ధిని అన్ని కూడా భగవంతుడి యొక్క మీద మనం లగ్నం చేసినప్పుడు, ఆ రకంగా లగ్నం చేయటం అంటే ఏమిటి, ఏదైనా భగవత్ ప్రసాదం అనే మెంటాలిటీతో మైండ్ ని, సెన్సెస్ ని, బుద్ధిని కూడా రియాక్ట్ అవ్వకుండా కంట్రోల్ గా మనం ఇదే మెంటాలిటీతో ఉండగలిగినప్పుడు మనిషి సంపూర్ణ జ్ఞానంతో కల్మషరహితుడికి అప్పుడు కల్మషం ఏమి ఉండదు, మాలిన్యం ఏమి ఉండదు నీ మనసులో. ఈ కోపాలుండవు, తాపాలుండవు, ఈర్ష్యలుండవు, అసూయలుండవు, ఎవరి మీద నీకు ఏ రకమైన చెడు ఫీలింగ్స్ ఉండవు. నేరుగా అవి ఎప్పుడైతే ఆ ఏమీ లేకుండా క్లీన్ గా కల్మషరహితులుగా ఉండగలుగుతామో అది సచ్చిత్తానంద తత్వం, ఆత్మతత్వం, అది భగవత్ తత్వం. కాబట్టి ఆ తత్వానికి మనం వెళ్ళగలిగినప్పుడు మనకు ముక్తి ప్రసాదిస్తారు అని చెప్పి ఇక్కడ అర్థం. ఎప్పుడైతే అది ఎలా వస్తుందంటే సమస్తము కూడా భగవంతుడి మీద లగ్నం చేసినప్పుడు, మనస్సుని, బుద్ధిని, ఇంద్రియాలని అన్నిటినీ కంట్రోల్ చేసుకుంటాం. అంటే ఏమిటి మరి శరణాగత తత్వం, ఏదైనా భగవన్ నిర్ణయం అని మనం ఎప్పుడైతే ఉండగలుగుతామో మైండ్ లోపల మనం కల్మషరహితులం అవుతాము, అప్పుడు ముక్తి వస్తుంది అని ఈ శ్లోకంలో చాలా చక్కగా భగవంతుడు వివరించారు. కాబట్టి ఆ పరమ సత్యమే భగవంతుడు. మరి భగవంతుడు చెప్తున్నారు, ప్రకటించుటే అందే ఈ గీతా వాంగ్మయం అంతా కూడా కేంద్రీకరించి ఉంది. కాబట్టి వేద వాంగ్మయం కూడా ఈ విషయాన్నే చెప్తోంది. పరతత్వం అంటే ఏమిటి, పరమ సత్యం. సత్యం అంటే ఏమిటి, ఆత్మ. అజో నిత్య శాశ్వతోయం పురాణం మనకి సెకండ్ చాప్టర్ లో చూసాం. అజ పుట్టుకలేనిది, నిత్యమైనది, సత్యమైనది, శాశ్వతమైనది, పురాతనమైనది భగవంతుడి యొక్క అంశ అయిన ఆత్మ. భగవంతుడి తత్వం కూడా అదే, అజుడు, నిత్యుడు, శాశ్వతుడు. భగవంతుడికి ఆది మొదలు లేదు.
కాబట్టి ఆ పరతత్వమే పరమ సత్యం. సత్యం అంటే ఏమిటి? మార్పు లేనిది, నిత్యమైనది, శాశ్వతంగా ఉండేది. కాబట్టి ఆ భగవతత్వమే పరమ సత్యం. బ్రహ్మము, పరమాత్మ, భగవానుడు, తత్వాలు, పరతత్వం, ఎరిగిన వారు, ఇవన్నీ కూడా పర్యాయ పదాలన్నమాట. ఇవి తెలిసిన వాళ్ళు దానిని అవగాహన చేసుకోగలరు అని చెప్తున్నారు. సో ఆ పరతత్వంలో ఫైనల్ స్టేజే భగవంతుడు అని చెప్పి కూడా చెప్తున్నారు. మరి ఆ ఆత్మతత్వాన్ని అర్థం చేసుకుని బ్రహ్మము ఈ స్థితికి వెళ్ళినా చివరికి ఆ చరమ దశ ఏమిటంటే అది భగవంతుడు. ఆయన ఆ స్టేజ్ ఆ భగవంతుడిని మించినది లేదు. కాబట్టి భగవంతుడు మత్తాపరతరం నాణ్యత్ కించిదస్త ధనంజయ అని కూడా బోధించారు. అంటే నాకంటే నాణ్యమైనది ఇంకేది లేదు. అంటే లాస్ట్ ఆ పరతత్వంలో లాస్ట్ స్టేజ్, ఆ నిష్కల్మషమైన ప్యూర్ సచ్చితానంద తత్వంలో అల్టిమేట్ ప్యూర్నెస్ ఏంటి అంటే భగవంతుడు నిష్కల్మషం అయినా. సో అని ఇక్కడ మనం ఆ కల్మషాన్ని తుడుచుకున్నప్పుడు నీకు మోక్షం వస్తుంది అని అక్కడ మనం గుర్తుంచుకోవాల్సిన పాయింట్. విద్యా వినయ సంపన్ని బ్రాహ్మణే గవిహస్తిని శుని చైవశ్వపాకే చ పండిత సమదర్శిన. ఇక్కడ ఎగ్జాంపుల్ చెప్తున్నారనమాట. ఆ కల్మషం లేని వ్యక్తులు ఎలా ఉంటారు అనేది. నిష్కల్మషంగా ఉండాలి అంటే వాళ్ళు ఎలా ఉంటారు? విద్యా వినయ సంపన్నుడున్న బ్రాహ్మణుడు, మరి విద్యా వినయ సంపన్నుడైన బ్రాహ్మణునైనా, గోవునైనా, హస్తిని ఏనుగునైనా, శుని అంటే కుక్కనైనా, చైవశ్వపాకే అంటే మరి సునక మాంసం తినేవాళ్ళైనా, పండిత సమదర్శన పండితుడనేవాడు అందరినీ సమానంగా చూస్తారు అని చెప్పి ఇక్కడ అర్థం అన్నమాట. అంటే ఆ భక్తి భావంలో ఉన్నవాళ్ళు మరి జాతి, కుల, మతం ఈ విచక్షణలేమి చూడరు. అందరి దృష్టిలో కొంతమంది సంఘంలో గొప్ప వాళ్ళు అనుకోవచ్చు, కొందరిని తక్కువ వాళ్ళు అనుకోవచ్చు, ఏదైనా అనుకోవచ్చు. జంతువు అయినా, కుక్క అయినా, నక్కైనా, మనుషులైనా, తక్కువ వాళ్ళైనా, ఎక్కువ వాళ్ళైనా వాళ్ళందరినీ ఒకే రకంగా ట్రీట్ చేస్తారు. ఎందుకు? అందరిలో ఉన్నటువంటి భగవంతుణ్ణే వాళ్ళు చూస్తారు. సమదృష్టి. ఎందుకంటే వాళ్ళు పైకి ఆకారాలు, వాళ్ళకి ఏముంది వెనకాల, డబ్బులున్నాయా, పదవి ఉందా, లేదంటే ఇది అందమైన జంతువా, ఇది వికారమైన జంతువా అని జంతువులను కానీ ఏదైనా సరే వాళ్ళు అలాంటివి కాదు చూసేది. బాహ్య దృష్టి కాదు, లోపలున్న పరమాత్మ అని చెప్పి అక్కడ అర్థం అన్నమాట. సో ఇక్కడ అందుకని ఎగ్జాంపుల్ గా ఆయన ఇక్కడ వీటన్ని రకరకాల జీవులు ఉన్నాయి ఈ ప్రపంచంలో, కానీ ఏది ఎలా ఉన్నా అన్ని కూడా భగవతత్వమే అనేది గ్రహించినటువంటి వాళ్ళు ఆధ్యాత్మిక తత్వం. సో దేహంలో ప్రకృతి జన్య త్రిగుణాల ద్వారా దేహాలన్నీ రూపొందాయి. మరి త్రిగుణాల వల్లే కదా స్వభావాలు అలవర్చుకున్నాం. స్వభావాలను బట్టి పనులు చేసాం. ఆ చేసిన పనుల వల్ల ఈ జన్మలు మనకి ఈ జన్మ వచ్చింది. లాస్ట్ జన్మలో చేసిన పనుల వల్ల, ఈ జన్మలో చేసిన పనుల వల్ల నెక్స్ట్ జన్మ వస్తుంది. సో ఈ జన్మలో కొన్ని స్వభావాలు అలవర్చుకున్నాం. సత్వమో, రజమో, తమో ఏదో ఒకటి మిక్స్చర్. ఒక్కొక్క కొన్నిసార్లు కొన్ని గుణాలు ఎక్కువగా ఉండొచ్చు. సో దానిని బట్టి మన స్వభావాలను బట్టి మనకు ఈ మరి ప్రకృతి జన్య ఈ త్రిగుణాల ద్వారానే మన దేహాలు మనకు వచ్చాయి. మన స్వభావాలను బట్టి చేసిన పనుల వల్ల దేహం వచ్చింది. ఈ దేహము కానీ దేహంలో ఉండే ఆత్మ పరమాత్మ తత్వం మాత్రం ఒకే రకమైన ఆధ్యాత్మికత. అవి ఎప్పుడు కూడా సచ్చితానంద తత్వమే అని చెప్తున్నారు. అంటే మనకు ఆత్మతత్వాన్ని ఇచ్చి భగవంతుడు అన్ని దేహాల్లోనూ జ్ఞానాన్ని, సర్వదేహముల జ్ఞానమును కలిగి ఉండును. అట్టి పరమాత్మ సర్వదేహములందు ఎట్టి విచక్షణ లేక నిలిచిండు. అన్నిట్లోనూ సమానంగానే ఉంటారు. ఒకళ్ళలో ఎక్కువ, ఒకళ్ళు తక్కువ కాదు. భగవంతుడు అన్నిట్లో సమానమే అని చెప్తున్నారు.
ఇహైవ తైర్జితః సర్గో యేషాం సామ్యే స్థితం మనః నిర్దోషం హి సమం బ్రహ్మ తస్మాత్ బ్రహ్మణి తే స్థిత. సమానత్వము మరియు ఏకత్వాలందు మనస్సు నెలకొనినట్టు వారు జనన మరణ స్థితిని జయించిన వారే. మరి అంతే కదా, వారు బ్రహ్మం వల్ల దోషరహితులైనట్టు వారు. ఆ విధంగా వారు బ్రహ్మమునందు స్థితిని కలిగినట్టు వారే అవుతారు. సో ఇక్కడ మళ్ళీ చెప్తున్నారనమాట, ఎవరైతే ఈ సమానత్వం, ఈ సమత్వాన్ని, ఏకత్వంలందు మనస్సు నెలకొన్నవారు, అంటే ఏదైనా ఒకటే అని, అన్ని ఒకటే అని, అందరిలోనూ ఉన్న పరమాత్మ ఒక్కడే అనే ఏకత్వాన్ని అర్థం చేసుకున్నవారు, సమానత్వం, అందరి పట్ల సమభావంతో, అన్ని పరిస్థితుల్లో సమానంగా ఉండటం, రియాక్ట్ అవ్వకుండా ఎవరైతే ఇలా ఉండగలుగుతారో వాళ్ళు జనన మరణ స్థితిని జయించిన వారే. అంటే వాళ్లకు ముక్తి గ్యారెంటీ. మళ్ళీ ఈ జనన మరణ చక్రంలో వాళ్ళు ఉండరు, వాళ్ళు బయటపడతారు దాని నుంచి. ఎందుకు, ఎలాగూ, వారు బ్రహ్మం వలె దోషరహితులైనట్టు వారు. సో బ్రహ్మస్థితి ఎలాంటిది? బ్రహ్మం అంటే సచ్చిత్తానందం, నిర్గుణం, దానికి ఏ గుణాలు లేవు. నిర్గుణం అంటే భగవంతుడు నిర్గుణుడు అంటారంటే ఆయన గుణం లేదనా కాదు. అర్థం ఏమిటి? ఆయన గుణాలకు అతీతుడు. ఆయనకి సత్వగుణం లేదు, తమో గుణం లేదు, రజోగుణం లేదు. సత్వగుణం లేదంటే మంచి గుణం లేకపోతే భగవంతుడు చెడ్డవాడా అని మనకు అనుమానం రావచ్చు. కాదు, అక్కడ అర్థం ఏమిటి? సత్వగుణంలో కూడా నేను అని ఈ భౌతిక ప్రపంచంతో అటాచ్మెంట్ ఉన్నది. అది వదులుకున్నాము అంటే, ఏ గుణము లేదు అంటే ఆ అటాచ్మెంటే లేదు ఇక భౌతిక ప్రపంచంతో. అప్పుడు ఇంక నీకు ఈ స్వభావం ఎక్కడి నుంచి వస్తుంది, ఈ కోరికలు ఎక్కడి నుంచి వస్తాయి, రాగద్వేషాలు ఎక్కడి నుంచి వస్తాయి? వీటి అతీతంగా వెళ్ళిపోయి నిర్గుణ ఏ స్వభావం అలవర్చుకోకపోతే ప్యూర్ అండ్ స్వచ్ఛమైన ఆ సచ్చితానంద తత్వంలో ఉంటారు. అది భగవత్ తత్వం. కాబట్టి ఎవరైతే అందులో వెళ్ళగలుగుతారో, అందుకే అది బ్రహ్మం స్థితి అంటున్నారు వాళ్ళు. బ్రహ్మం, ఆ ప్యూర్ డివైన్ స్టేజ్ ఏది, శుద్ధత్వం అన్నమాట. అది భగవత్ స్టేజ్, ఆ బ్రహ్మం. సో వాళ్ళు ఆ బ్రహ్మం వల్లే దోషరహితులైనట్టు వారు. ఏ కల్మషం లేదు, ఏ దోషం లేదు, స్వచ్ఛమైనది. ఆ రకంగా వారు బ్రహ్మమునందు స్థితిని కలిగిన వారే అవుతారు. ఆ బ్రహ్మ స్థితిలోనే, ఆ నిష్కల్మష క్లీన్ స్టేజ్ లో, డివైన్ స్టేజ్ లో, దివ్యమైన స్థితిలోనే ఉంటారు అని చెప్తున్నారనమాట. అది ఆత్మానుభవానికి చిహ్నము. ఆత్మను చవిచూచిన వారికి అది. ఆత్మను చవిచూడటం అంటే ఏమిటి? 3 గుణాలని వదులుచుకోగలగటం. ఆత్మ యొక్క సిద్ధత్వం, శుద్ధ స్టేజ్ లో మనం గుణాలను వదులుచుకున్నప్పుడు ఆటోమేటిక్ గా ఆ శుద్ధ స్టేజ్ లోకి వెళ్ళిపోతాం. సో నేను, ఈ గుణాలన్నీ మనల్ని ప్రపంచానికి అతికించేస్తున్నాయి. ఎప్పుడైతే ఈ గుణాలకు మనం వదిలించుకోగలము, అంటే ఎలా వదిలించుకుంటాం? ఈ ఫీలింగ్స్ అన్ని క్రమేణా దాటుకుంటూ రావటం, ఈ కోరికలు, ఈ ద్వేషాలు. కోరిక అన్నిటికీ మూలం, కానీ ఆ కోరిక వల్ల చాలా లక్షణాలు వచ్చాయి. కోపం వచ్చింది, మరి ఈర్ష్య వచ్చింది, అసూయ వచ్చింది, అసహనం వచ్చింది, ఇవన్నీ వచ్చాయి. సో అసహనాన్ని తగ్గించుకో, అసూయ తగ్గించుకో, కోపాన్ని తగ్గించుకో, తర్వాత కోరికను తగ్గించుకో, ఆ తరువాత నువ్వు మెల్లగా ఈ ఆనందం ఏంటో గ్రహించు. సో అనగా అది నిజమైనటువంటి ఆత్మతత్వం. ఆత్మానుభవాన్ని పొందిన వారికి చిహ్నం. అలాంటి స్థితి పొందిన వారు ఇక జన్మ మృత్యువుల వంటి భౌతిక స్థితులను జయించిన వాళ్ళని మనం అర్థం చేసుకోవాలని చెప్తున్నారు. కాబట్టి మన దేహమే ఆత్మ అనుకుని ఈ దేహాభిమానం ఉంటూ మనం ఈ ఫీలింగ్స్ అన్నిటికీ గురైనంత కాలం కూడా ఇలా బద్ధులంగానే మళ్ళీ జన్మిస్తూ ఉంటాం. కానీ ఆత్మజ్ఞానం ద్వారా మనం ఈ సమత్వాన్ని తెచ్చుకున్న వెంటనే ఈ బద్ధ జీవితం నుంచి మనకి ముక్తి వస్తుంది అని చెప్తున్నారు. కాబట్టి అంటే మరణానంతరం ఆ స్థితి వచ్చినప్పుడు మళ్ళీ ఈ భౌతిక జగత్తులో పుట్టకుండా ఇక ఆధ్యాత్మిక జగత్తులోకి వెళ్తారు. రాగద్వేషాలు లేకపోబట్టి భగవంతుడు ఎలా అయితే దోషరహితుడో, ఎందుకు దోషరహితుడు? భగవంతుడికి రాగము ద్వేషము ఏది లేదు. ఆయన శుద్ధతత్వం, అక్కడ ఏది లేదు, క్లీన్, ఎప్పుడూ ఆనందమే, ఏ కోరిక లేదు ఆ తత్వం. అందుకే జీవుడు కూడా రాగద్వేషాలు వదులుకున్నప్పుడు దోషరహితుడై
ఆధ్యాత్మిక జగంలో ప్రవేశించటానికి అర్హత లభిస్తుంది. మరి భగవంతుడి తత్వం, ఆయన సామ్రాజ్యం రాగద్వేషాలకు అతీతం. అది మనం కూడా ఆ తత్వంలోకి వెళ్ళినప్పుడు మనం కూడా భగవత్ సామ్రాజ్యంలోకి వెళ్ళడానికి అర్హత సంపాదిస్తాము. అప్పుడు వాళ్ళని ముక్త పురుషుడనే అనుకోవాలి. వాళ్ళ లక్షణాలు ఎలాంటివంటే ఈ నెక్స్ట్ శ్లోకంలో వివరించారు. ఆ ముక్త పురుషులు యొక్క లక్షణాలు ఏమిటి, ఎలా ఉంటే ఈ స్టేజ్ లో ఉంటారు. న ప్రహృష్యేత్ ప్రియం ప్రాప్య నోద్విజేత్ ప్రాప్య చ ప్రియం స్థిర బుద్ధిరసమూఢో బ్రహ్మవిద్ బ్రహ్మణి స్థితః. ప్రియమైనది పొందినప్పుడు ఉప్పొంగిపోడు, అప్రియమైనది ప్రాప్తించినప్పుడు ఉద్విగ్నత పొందడు. అంటే ఇష్టమైనది వస్తే ఉప్పొంగిపోవటం, ఇష్టం లేనిది వస్తేనేమో బాధపడటం. స్థిర బుద్ధి ఉన్నవాడు అంటే స్థిరత్వం, అన్ని టైమ్స్ లను బ్యాలెన్స్డ్ గా ఉన్నవాడు, మోహపరవశుడు కానివాడు. ఇది కావాలి, అది కావాలి, ఇది బాగుంది, ఇది ఉంటే బాగుండు, నాకు ఆ పదవి వస్తే బాగుండు, నాకు ఈ ఆఫీస్ ఉంటే బాగుండు, నాకు ఆ బెడ్ ఉంటే బాగుండు, లేదంటే నాకు ఈ నగలు ఉంటే బాగుండు. మోహపరవశుడు కానివాడు, భగవద్విజ్ఞానాన్ని పూర్ణంగా ఎరిగినవాడు అయినటువంటి. పూర్ణంగా ఎరగటం భగవద్విజ్ఞానం అంటే ఆ స్థితి ఎలాంటిదో తెలుసుకున్నవాడు, అంటే కల్మషరహితం భగవంతుడు. అందుకే రాగద్వేషాలు లేనివాడు భగవంతుడు. ఆ రాగద్వేషాలను వదులుకున్న వాడికి ఆ భగవత్ స్థితి తెలుస్తుంది. భగవత్ విజ్ఞానం ఏమిటో అప్పుడు మనకు అర్థమవుతుందని ఇందాక చూసాం. కాబట్టి అలాంటి రాగద్వేషాతీత స్థితి ఎవరికైతే పూర్ణంగా వస్తుందో అలాంటి మనిషి పరబ్రహ్మంలో స్థితుడైనట్టి వాడే. సో ఇక్కడ పాయింట్ గుర్తుపెట్టుకుని, రాగద్వేషాలు లేనప్పుడు వాడు భగవంతుడి స్థితికి ఎలా ఉంటుందో అలాంటి స్థితికి వెళ్ళగలుగుతాడు. కాబట్టే భగవత్ సామ్రాజ్యానికి అర్హుడవుతాడు. రాగము ద్వేషం అదేంటి, మన వాళ్ళందరినీ వదిలేయాల? వద్దు, నీ పని నువ్వు చేస్తూనే ఉండు అని ముందే చెప్పారు. పనులు వదిలేసి కూర్చోమనలేదు. కానీ ఎలా చెయ్యాలి? రాగద్వేషాలు లేకుండా, ప్రతిఫలాపేక్ష లేకుండా నీ బాధ్యత నువ్వు చేయి. అలా చేస్తూ ఉన్నప్పుడు నువ్వు ఏ స్టేజ్కి వెళ్తావో కూడా చెప్పారు. నీ మనసు ఇంత క్లీన్ అయిపోయినప్పుడు, ఇంత శుద్ధ స్టేజ్కి వచ్చినప్పుడు ఇక నువ్వు ఏ పని అంతర్బాహ్య కర్మలతో సంబంధం లేదు అని కూడా చూసాం. ఆ రియల్ అకర్మ స్టేజ్ లోకి వెళ్ళిపోతారు. బాహ్య స్పర్శేష్వ సక్తాత్మ విందత్యాత్మని యత్ సుఖం సబ్రహ్మయోగయుక్తాత్మ సుఖం అక్షయమశ్నుతే. సో అలాంటి ముక్త పురుషుడు బాహ్య ఇంద్రియ సుఖాలకు ఆకర్షితుడు కాకుండా ఆత్మలోనే విందత్యాత్మని యత్ సుఖం, ఆత్మలోనే ఆత్మలో ఉన్న సుఖాన్నే అతను అనుభవిస్తాడు. ఈ బాహ్య సుఖాలు కొన్ని చాలా సుఖంగా ఉంటాయి మనకు వస్తే, కానీ ఎంతసేపు ఎయిర్ కండిషన్ లో ఉన్నంతసేపు బాగానే ఉంటుంది. కరెంట్ పోతే బాధ, బయటకు వచ్చిన బాధ, ఇవన్నీ పర్మనెంట్ కాదు. కాబట్టి ముక్త పురుషుడు ఎలాంటి వాడంటే, అందుకని ఈ బాహ్య ప్రపంచపు సౌఖ్యాలకు కాదు, అతని ఆత్మలో ఉన్న ఆనందాన్ని అనుభవిస్తాడు. అది ఎప్పటికీ చెరిగిపోని నిత్యానందం, బ్రహ్మానందం, దివ్యానందం. ఇక్కడ మనం ఈ భౌతిక ప్రపంచంలో అనుభవించే ఆనందాలు అని మనం అనుకుంటున్నాం, వాటికి ఆనందం అని పేరు పెట్టుకుంటున్నాం. ఇవేవి కూడా దానికి సాటిరావు. కాబట్టి ఇలాంటి ముక్త పురుషుడు ఈ భౌతిక ప్రపంచపు సుఖాలకు ఆకర్షితుడు కాడు. వాడు ఆత్మయందే సౌఖ్యాన్ని అనుభవిస్తాడు. అలా సదా ధ్యానమగ్నుడై ఉంటాడు. అంటే ఎప్పుడు కళ్ళు మూసుకుని ఉండొచ్చు, ఉండకపోవచ్చు, కానీ ఆత్మలో ఉన్న తత్వాన్నే అతనికి తెలుసు. అతనికి కల్మషాలు ఏమీ ఉండవు. ఆటోమేటిక్ గా పనులు బ్రీత్ చేస్తూ ఉంటాం. నిన్న మనం ఎగ్జాంపుల్ చెప్పుకున్నాం, బ్రీత్ చేస్తూ ఉంటాము, కానీ మనం ఇప్పుడు ఊపిరి తీసుకుంటున్నాను, ఇప్పుడు వదులుతున్నానని అనుకోంగా ఆటోమేటిక్ గా జరిగిపోతుంది. మనం ఊపిరి ఎంత ఆటోమేటిక్ గా తీసుకుంటున్నామో వాళ్ళు ఏ పని చేసినా కూడా సంబంధం లేకుండా అలాగే చేస్తారు. ఎందుకంటే ఇదంతా కూడా ఈ బాహ్య ప్రపంచం అన్నది వాళ్ళు అర్థం చేసుకున్నారు. గుణాలకు అతీతులు కాబట్టి వాళ్ళు భోంచేసినా, వాళ్ళు ఏ పని చేసినా వాళ్ళకది నామమాత్రంగా అన్ని చేస్తూ ఉంటారు. కానీ ఏది కూడా వాళ్లకు ఫీలింగ్స్ అనేవి ఉండవు. వాళ్ళ గుణాలకు అతీతులుగా ఉన్నారు. ఆ ఆత్మలో ఉన్న ఆనందంలో నిమగ్నమై ఉన్నారనమాట. పరబ్రహ్మ సదా అది ధ్యానమగ్నుడే అంటే ఎప్పుడు అవేర్నెస్, ఆత్మ యొక్క సచ్చిత్తానంద తత్వాన్ని వాళ్ళు దాంట్లో మునిగి నిమగ్నమైపోయారు. కాబట్టి వాళ్ళకి ఇవేవి వాళ్ళకి ఈ బయట బాహ్య సుఖాలేమి వాళ్ళకి వాళ్ళు దానికి అతీతంగా వెళ్ళారు. పరబ్రహ్మాన్ని ధ్యానించే కారణంగా ఆత్మదర్శి ఆ విధంగా అనంత సౌఖ్యాన్ని అనుభవిస్తాడు.
అని చెప్పి చెప్తున్నారు. సో ఏ పని చేసినా కూడా వాళ్ళు ఆ అలా ఉన్నవాడు సుఖాన్ని వాంఛింపకుండానే ఉత్సాహంతో అన్ని పనులు చేయగలడు. కాబట్టి అతడు సంపూర్ణంగా త్యజించినట్లే. అంటే అతను పనిలో ఉన్న దానిని కాకుండా అతను ఎప్పుడు భగవంతుడి మీద మైండ్ ఉన్నది కాబట్టి. అలాంటి సుఖత్యాగం ఆత్మానుభవానికి ఒక టెస్ట్, పరీక్ష లాంటిది. కాబట్టి ఎవరైతే అలా భగవంతుడి మీద మనస్సును అలా ఉంచుకుని చేయగలగటం కూడా ఒక టెస్ట్ అని చెప్తున్నారు అనమాట. ఈ లగ్జరీస్ కి ఈ ఆత్మానుభవానికి సంబంధం లేదు, పొత్తు లేదు. భక్తిలో ఉన్న ముక్త పురుషుడైనందువలన ఏ విధమైన ఇంద్రియ భోగాల పట్ల అతనికి ఆకర్షణ లేదు. ఏహి సంస్పర్శచా భోగా దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధ. సో బుద్ధిమంతుడు, బుధ అంటే తెలివిగలవాడు, ఏహి సంస్పర్శజ భోగ, ఈ భోగాలన్నీ కూడా ఇంద్రియాలతో కనెక్షన్ వల్ల మనం ఫీల్ అవుతున్నాం. ఇంద్రియాలు ఇది సుఖం, ఇది కష్టము, ఇది మెత్తగా ఉంది, అది గట్టిగా ఉంది, ఇవన్నీ ఇంద్రియాలు ఏదో మనకు చెప్తున్నాయి. ఈ ఇంద్రియాలు ఇచ్చేటటువంటి సుఖాలలో వాడు ఎంజాయ్ చేయడు, వాడు ఆనందాన్ని పొందడు. ఇంద్రియాలు చూపించే సుఖాల్లో ఆనందాన్ని పొందడు ఈ వివేకవంతుడు. ఎందుకు? ఆద్యంతవంత కౌంతేయ, ఆది అంతం ఉన్నాయి కౌంతేయ, ఉన్నాయి అన్నది అతనికి తెలుసు కౌంతేయ. ఈ ఇంద్రియ సుఖాలకి బిగినింగ్ ఎండ్ ఉన్నాయి, ఇవి పర్మనెంట్ కాదు. ఏదైనా ఈ ప్రపంచంలో పర్మనెంట్ సుఖం ఉందా? ఏదైనా పర్మనెంట్ దుఃఖం ఉందా? ఏది? వేటికి కూడా బిగినింగ్ ఎండ్ ఉన్నాయి. అన్నిటికీ ఏదో టైంలో ఆనందం మొదలవుతుంది, ఎండ్ అవుతుంది, దుఃఖం మొదలవుతుంది, ఎండ్ అవుతుంది. కాబట్టి ఎండ్లెస్ ఆనందం ఏది అంటే ఆత్మతత్వానిదే. ఇవన్నీ కూడా ఇప్పుడు వచ్చి రేపు పోయేవి, ఏది పర్మనెంట్ కాదు. నాకు కావాల్సింది ఎప్పటికీ ఉండే దివ్యానందం, ఆ స్టేజ్ లోకి వెళ్ళాలి అనేది. వెళ్ళాలి అంటే ఆ స్టేజ్ అది. ఇదంతా టెంపరరీ అని అతనికి తెలుసు అని చెప్తున్నాడు. బుధుడు అంటే తెలివిగలవాడు ఇంద్రియ సంపర్కాలతో కలిగే ఈ దుఃఖ కారణాల్లో పాల్గొనడు. ఇవన్నీ తెచ్చుకుని మనం ఏదో ఆనందం అనుకుంటున్నాము అంటే, పాల్గొనడు అంటే ఏ పని చేయకుండా కూర్చుంటాడని కాదు, ఆ ఫీలింగ్స్ లో ఇన్వాల్వ్ అవ్వడు. కాబట్టి కౌంటేయ, ఆ సుఖాలు ఆద్యంతాలు, ఆది అంతం ఉన్నాయి కాబట్టి తెలివైన వాడు ఎప్పుడు కూడా వాటి యందు ప్రియాన్ని పొందడు, వాటిల్లో సుఖాన్ని కోరుకోడు. ఎందుకంటే ఇది ఈ రోజు ఉంటుంది, రేపు పోతుంది, ఇది పర్మనెంట్ కాదు. అదే ఆత్మతత్వానికి నేను వెళ్ళినప్పుడు ఎక్కడున్నా ఏ పని చేసినా సరే నాకు ఈ సమత్వ స్వభావం, అందరిలో భగవంతుని చూడగలిగే తత్వం, ఏ పరిస్థితులైన సమాన తత్వంతో కల్మషం లేకుండా, కోపాలు తాపాలు ఈర్ష్య సూయలు లేని స్టేజ్ లోకి నేను వెళ్ళగలిగితే నాకు ఎప్పుడు మనశ్శాంతే అని ఎవరైతే తెలుసుకుంటారో, ఇదంతా అప్రియం. ఇలాంటి భౌతిక విషయాల్లో ఆనందాన్ని పొందకుండా దాని మీద ఎవరైతే కాన్సన్ట్రేట్ చేస్తారో తెలియగల వాళ్ళు అని చెప్తున్నారు. సో ఒకసారి ఆలోచిస్తే మరి మనకి వీటి వల్ల ఏం సుఖం? ఈ రోజు అంతా సుఖం అనుకుంటావు, రేపంతా దుఃఖం అనుకుంటావు, వాళ్ళు మంచి అనుకుంటావు. ఏది అనుకోవద్దు, అన్ని చెయ్యి. అనుకోకుండా ఉండి ఆ కల్మషాలన్నీ తుడిచిపెట్టుకుంటూ స్లోగా ఆ సాధనలో ఉన్నప్పుడు నీకెప్పుడు మనశ్శాంతి, ఆ మనశ్శాంతి స్లోగా మనల్ని ఆ ఆత్మతత్వం వైపు తీసుకువెళ్ళగలుగుతుంది. శక్నోతి హైవయస్సోడుం ప్రాక్షరీర విమోక్షణాత్ కామక్రోధోద్భవం వేగం సయుక్త ససుఖీ నరః. దేహాన్ని విడవటానికి ముందే ఇంద్రియాల కోరికలను అదుపు చేయగలిగిన వాడు. మరి మనం చాలా మంది ఇలాగే ఈ కోరికలతోనే నలిగిపోతూ ఫీలింగ్స్ తో చివరి వరకు ఉంటాము. మనం నెక్స్ట్ చాప్టర్స్ లో కూడా చూస్తాం. ఆ ఫీలింగ్స్, ఆ వాసనలు ఎక్కడికి పోతాయి అనే మాట మీరు వినే ఉంటారు. సో అంటే ఏంటి? ఈ జన్మలో లేదా పూర్వ జన్మలో మనలో స్ట్రాంగ్ గా ఉన్న ఫీలింగ్స్, అయిష్టాలు, కోపాలు, కొన్ని స్ట్రాంగ్ ఫీలింగ్స్ ఉంటాయి. అవన్నీ నెక్స్ట్ జన్మలో కూడా తీసుకువెళ్తాము. ఈ ఫీలింగ్స్ ని తీసుకువెళ్ళి ఆ కొత్తగా వచ్చిన ఇంద్రియాలతో, కొత్తగా వచ్చిన బాడీతో ఈ స్వభావంతో సెటిల్ అయిపోతాము అని అర్థం అనమాట. అంటే మన స్వభావం అంతగా అలవరుచుకున్నాం అనమాట. ఆ ఫీలింగ్స్, ఈ స్వభావం వల్ల డెవలప్ అయిన ఫీలింగ్స్. అందుకే నిర్గుణుడుగా ఉండటం అంత ముఖ్యం. ఈ
స్వభావాలన్నీ దాటుకుని వీలైనంత వరకు రియాక్ట్ అవ్వకుండా ఈ ఫీలింగ్స్ అన్నిటిని తగ్గించుకోవాలంటే ఆ సమత్వ స్టేజ్ ప్రాక్టీస్ చేయాలి అనమాట. ఏది ఎలా ఉన్నా మనం రియాక్ట్ అవ్వకుండా ఉండగలగటం. నిర్లిప్తత అంటే అక్కడ పనులు చేస్తూనే ఆ ఫీలింగ్ తో ఉన్నప్పుడు ఈ స్ట్రాంగ్ ఫీలింగ్స్ కొంచెం తగ్గినప్పుడు ఆ మనశ్శాంతి అది అప్పుడు నెక్స్ట్ బాడీలో కన్నా తీసుకెళ్లకుండా ఉండగలుగుతాం. సో ఈ ఇంద్రియాల కోరికలను ఎవరైతే ఈ దేహాన్ని విడవటానికి పూర్వమే ఈ కోరికలను అదుపు చేయగలిగిన వాడు, కామక్రోధ వేగాన్ని అణచగలిగిన వాడు. ఎంత వేగంగా వచ్చేస్తుంది కోపం, కోరిక ఎంత తొందరగా పుడుతుంది, ఏదైనా చూడగానే వెంటనే కావాలి, అది చేస్తే బాగుంది. కొన్ని వస్తువు కాదు, ఇలా ఉంటే బాగుండు, అలా ఉంటే బాగుండు, వాళ్ళు ఇలా అంటే బాగుండు, వాళ్ళు మన పొగిడితే బాగుండు. ప్రతి చిన్నది మనకు వెంటనే కోరికతో ముడిపడి ఉంటుంది యూజువల్ గా. సో ఈ కామక్రోధ వేగాన్ని అణచగలిగిన వాడు దివ్య స్థితి అందున్నట్టు వాడై ఈ జగంలోనే ఈ జగమునందు సుఖవంతుడవును. ఎవరైతే అంటే పోయిన తర్వాత కూడా లాస్ట్ లో కూడా ఇదే స్టేజ్ ఉంటే ముక్తి గ్యారంటీ అని ఇందాక చెప్పారు. కానీ ఈ ఉన్నంత కాలం కూడా ఎవరైతే ఈ దేహం ఉండగానే మనం ఇలా ఈ సెన్సెస్ ని కంట్రోల్ చేసుకుని కామాన్ని క్రోధాన్ని అణచగలిగిన వాడు మరి దివ్య స్థితిలో ఉన్నవాడే ఈ జగంలోనే సుఖం. ఇది మనం ఒక్కసారి ఆలోచిస్తే అర్థమవుతుంది. ద రిచెస్ట్ మ్యాన్ ఈజ్ వన్ హూ హ్యాస్ నో డిజైర్స్ అన్నారు. ఆ యక్ష ప్రశ్నలు ధర్మరాజు వెళ్ళినప్పుడు మీరు భారతంలో కొంతమంది వినే ఉంటారు. ఆ యక్షుడు అడిగిన ప్రశ్నల్లో అందరిలోకి ధనవంతుడు ఎవరంటే కోరికలు లేనివాడని చెప్తాడు ధర్మరాజు. సో మరి కోరికలు ఉన్నంత కాలం ఎంత డబ్బు ఉండనివ్వండి ఐశ్వర్యవంతులని మనం అనుకోవచ్చు, కానీ మనకి ఎప్పటికీ కోరికలు ఉన్నప్పుడు ఇంకా మనకి తృప్తే ఉంది. సో ఏ కోరికలు లేనప్పుడు ఏది లేకపోయినా బాగానే ఉంటాము. అలా ఆ కోరికని క్రోధాన్ని అణుచుకోగలిగిన వాడు మరి ఎప్పుడు పీస్ఫుల్ గానే ఉంటాడు. దివ్య స్థితే కదా మరి వాడికి ఉన్నది. కాబట్టి ఈ జగంలోనే ఈ ప్రపంచంలో మనం ఉన్నంత కాలం కూడా సుఖంగా ఉండొచ్చు ఆ మెంటాలిటీ ఉన్నప్పుడు. అదే మెంటాలిటీతో ఉంటే తర్వాత కూడా మోక్షం వస్తుంది. సో ఈ దేహం విడవటానికి ముందే ఎవరైతే ఇంద్రియ కోరికలను కంట్రోల్ చేసుకుంటారో, ఈ సెన్సెస్ ని, ఎవరైతే కోపాన్ని కోరికని ఈ రెండింటిని కంట్రోల్ చేసుకుంటారు, అవి చాలా ముఖ్యం. ఎస్పెషల్లీ క్రోధం, అది ఏంటంటే దాని యొక్క రిజల్ట్ అన్నమాట. సో కామానికి రిజల్ట్. సో ఈ కోపాన్ని కోరికని అణుచుకుని ఇంద్రియాలను అణుచుకుంటే కోరిక ఆగుతుంది. ఇంద్రియాల సెన్సెస్ మనకి ప్రలోభ పెడుతున్న కొద్దిగా అది ఇది కావాలనిపిస్తుంది, అది అణుచుకోగలిగితే కోరిక ఆగుతుంది. సో ఈ రెండింటిని కంట్రోల్ చేసుకోగలిగిన వాడు ఈ జగంలోనే సుఖాన్ని అనుభవిస్తాడు. కాబట్టి ఆత్మానుభవ మార్గంలో ఈ స్థిరమైన పురోభివృద్ధిని సంపాదించేవాడు మరి ఈ వీటిని అణుచుకోవాలి అని చెప్పి ఇక్కడ భాష్యంలో కూడా చెప్తున్నారు. సో అలా చేయగలిగిన వాడు ఆత్మానుభవాన్ని పొందిన వాడని అర్థం. ఇక అదే ఆత్మానుభవం అంటే ఎవరైతే కామక్రోధాలను నడుచుకోగలుగుతారో, ఇంద్రియాలను కంట్రోల్ చేసుకోగలుగుతారో చెప్తున్నారు కదా. అలాంటి ముక్త పురుషుల లక్షణాలు ఏమిటో అని చెప్తున్నారు. ఇవే అన్నమాట ముక్త పురుషుల లక్షణాలు. కామాన్ని క్రోధాన్ని, ఇది మనకి స్థితి ఎలా వస్తుంది, ఈ సచ్చితానంద స్థితి ఏమిటి, ఆత్మతత్వం ఏంటి, ఇది ఎలా తెలుసుకుంటామని పెద్ద డౌట్ వస్తూ ఉంటుంది మనకి. అది పెద్ద డౌట్. చాలా సింపుల్ గా చెప్తున్నారు ఇక్కడ ఆ విషయం. నువ్వు కామాన్ని క్రోధాన్ని కంట్రోల్ చేసుకో, నీ సెన్సెస్ ద్వారా వచ్చే కోరికల్ని కంట్రోల్ చేసుకో. అప్పుడు నీకు దివ్య స్థితిలో ఈ జగంలో ఉండగానే నువ్వు సుఖంగా ఉంటావు. సుఖం అంటే ఏదో అన్ని లగ్జరీస్ తో ఉంటావని కాదు, నువ్వు మనశ్శాంతితో ఉంటావు. అది లేదు ఇది లేదనే బాధ లేకుండా తృప్తిగా ఆనందంగా ఉంటావు. యోంత సుఖోంతరారామస్తదాంతర్జ్యోతిరేవయః సయోగి బ్రహ్మ నిర్వాణం బ్రహ్మభూతోధిగచ్చతి. సో అంతరంగంలోనే నీకు ఆనందం ఉంది అంటే ఆ ఆత్మతత్వంలోని ఆనందాన్ని ఎవరైతే ఎక్స్పీరియన్స్ చేశారో, ఉత్సాహవంతుడై అది ఆనందం ఉంది అని చెప్పి ఆ ఉత్సాహంతో ఆ ఆత్మతత్వంలోనే రమించేవాడు, అంతరంగంలోనే లక్ష్యాన్ని కలిగిన వాడు, ఇది రియల్ హ్యాపీనెస్. ఆ కామము క్రోధం ఉంటే నాకు ఏ హ్యాపీనెస్, ఇది వదులుకున్నానంటే నాకు ఆత్మలో ఉన్న ఆనందం తెలిసిపోతుంది, ఆ తృప్తి, ఆ మనశ్శాంతి,
అది ఎవరైతే అది కావాలి నాకు ఈ ఆందోళనలొద్దు, నాకు ఈ కోపాలొద్దు, నాకు ఈ తాపాలొద్దు అని ఎవరైతే వీటి మీద విరక్తితో ఆ మనసులో ఉండే ఆ తృప్తి, ఆనందం, ఆ సచ్చితానందం, ఆ శుద్ధతత్వం, నాకు మనశ్శాంతి అది కావాలి అని ఎవరైతే దాని మీదే లక్ష్యం కలిగిన వాడు అయిన మనిషి వాస్తవానికి పూర్ణుడగు యోగి అనబడును. బ్రహ్మభూతుడైన అలాంటి వాడు చివర్లో పరబ్రహ్మాన్నే పొందగలడు అని చెప్తున్నారు. సో అతనే బ్రహ్మభూతుడు. ఎవరైతే ఈ కోరికను, కోపాన్ని, ఇంద్రియాలని కూడా అరికట్టగలుగుతాడో, సెన్సెస్ ని తర్వాత కామక్రోధాల్ని, వాడు పూర్ణుడు, యోగి, బ్రహ్మభూతుడైన వాడు బ్రహ్మభూతుడు. అంటే బ్రహ్మమేంటో తెలిసినవాడు. ఆ బ్రహ్మం ఏమిటి? ఆ మనశ్శాంతితో ఉన్న నిశ్చల తత్వం, అన్నిట్లో సమత్వం, అందరి పట్ల సమత్వం. సో అలాంటి వాడు అంచెంలో పరబ్రహ్మాన్నే పొందగలడు అని చెప్తున్నాడు అనమాట. సో ఎవరైనా ఇది చదవాలనుకుంటే హరే కృష్ణ, జ్యోతి మాతాజీ ఈ భాష్యం చదువుతారా? హరే కృష్ణ జ్యోతి మాతాజీ, మీరు హ్యాండ్ రైజ్ చేశారు, భాష్యం చదువుతారా? ఎవరైనా చదవాలనుకుంటే ఈ భాష్యం చదవచ్చు. ఓకే, వసంత మాతాజీ మీరు చదవండి, చదువుతారు. అంతరంగమునందు ఆనందమును అనుభవించినదే పై సుఖములను కలుగజేయు బాహ్య కర్మల నుండి మనుజుడెట్లు విరమింపగలడు. ముక్త పురుషుడైన వాడు సుఖమును యథార్థానుభవము చేతనే అనుభవించును. కనుక మౌనముగా ఎచ్చటనైనను కూర్చుండి అంతరంగమునందే అతడు సౌఖ్యమును అనుభవింపగలడు. అట్టి ముక్త పురుషుడు బాహ్య సుఖమును ఎన్నడను అభిలషింపడు. బ్రహ్మభూత స్థితి అని పిలువబడు అట్టి స్థితిని పొందినంతట మనుజుడు భగవద్ధామమును నిశ్చయముగా చేరగలడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అది ఇక్కడ ఎవరైతే ఆ స్థితికి వెళ్తారో ఇక వాళ్ళు తప్పనిసరిగా భగవద్ధామాన్ని, ఆ బ్రహ్మభూత స్థితి అంటారు. సో ఏమిటి ఆ బ్రహ్మభూత స్థితి అనేది ఇందాకటి శ్లోకంలో కూడా మనం చూసాం. ఎవరైతే ఈ కోరికలను, కామక్రోధ వేగాన్ని అణచగలుగుతారో, ఇంద్రియ కోరికలను అదుపు చేయగలుగుతారో వాళ్ళు అని చెప్పి ఈ లక్షణాలు చెప్పి, అలాంటి వాళ్ళు వాళ్ళు ఎప్పుడు లోపల ఉన్న ఆత్మీయ ఆనందం పట్లే ఉంటారు కానీ పైకి ఈ బాహ్య ప్రపంచంలో ఉండే ఆనందాల్లో వాళ్ళు రమించరు. అలాంటి వాళ్ళు తప్పనిసరిగా వాళ్ళు బ్రహ్మభూత స్థితికే వెళ్తారు. ఇక అయిపోయింది, 2 శ్లోకాసే ఉన్నాయి. లభంతే బ్రహ్మ నిర్వాణం ఋషయ క్షీణ కల్మషాః చిన్నద్వైధాయతాత్మానః సర్వభూతాహితే రతాః. సో అంతరంగంలోనే వాళ్ళ మనసు లభంతే బ్రహ్మ నిర్వాణం, ఇక వాళ్ళకు ఆ బ్రహ్మత్వంలో లభిస్తుంది. అందులో ఉండి ఋషయ క్షీణ కల్మష, సో ఋషులు ఈ క్షీణ కల్మషరహితులు అయినటువంటి వాళ్ళు, చిన్న ద్వైతాయతాత్మన అంటే ద్వైత భావం లేని వాళ్ళు, అంటే ద్వైత భావం అంటే ద్వంద్వాలు, ఆపోజిట్స్ కి రియాక్ట్ అవ్వని వాళ్ళు, సుఖమైన దుఃఖమైన సమత్వంతో ఉండగలిగే వాళ్ళు అని అర్థం. సర్వభూత హితే రత అంటే అన్ని జీవరాశుల యొక్క మంచి హితంలోనే వాళ్ళు రతులవుతారు. అందరూ సుఖంగా ఉంటే వాళ్ళకి సంతోషం, అందరి సుఖం పట్ల, అందరి సుఖాల్లోనూ ఆనందాన్ని చూసేవారు అని అర్థం. వాళ్ళు బ్రహ్మ నిర్వాణం పొందుతారు. సో అంతరంగంలోనే మనస్సు నిమగ్నమై సందేహాలు కలిగించే ఈ ద్వంద్వాలకు పరమైన వారు, అంటే ఆపోజిట్స్ కి రియాక్ట్ కాని వాళ్ళు, అన్ని స్థితుల్లో సమంగా ఉండేవాళ్ళు, సర్వజీవహితం కొరకే పనిచేసేవారు, అందరి మంచి కోసం పనిచేసేవారు. వీళ్ళు నా వాళ్ళు, వాళ్ళ అవతల వాళ్ళు అనేది కాకుండా అందరూ బాగుండాలి, అన్ని జీవరాశుల పట్ల కూడా ఆ సమత్వంతో సర్వజీవహితం కోసం పనిచేసేవారు, సర్వ పాపాలకు దూరులైన వాళ్ళు వీళ్ళు. అలాంటి ఋషులు, వాళ్ళనే ఇంకా ఋషులు, ముక్కు మూసుకుని తపస్సే చేయక్కర్లా, ఆయన ఋషులు బ్రహ్మ నిర్వాణాన్ని పొందుతారు. అది ఇక్కడ ఫైనల్ స్టేజ్ అన్నమాట. ఏ ఆపోజిట్స్ కి రియాక్ట్ అవ్వకుండా సమత్వంతో ఏ స్థితిలో అయినా ఉండగలిగి,
ఎందుకు? ఇదంతా బాహ్య ప్రపంచపు రియాక్షన్స్, ఈ స్వభావం, ఈ మాయ అంటే ఏమిటి అంటే సత్వరజస్తమో గుణాలనే మాయ. ఈ ప్రపంచం అంతా మాయ నిండి ఉంది. అందుకే ఇక్కడికి వచ్చి మనం ఆ గుణాలను అలవర్చుకుంటున్నాం. సో దీన్ని ఎప్పుడైతే మనం ఆ గుణాలను మెల్లగా తగ్గించుకుని రియాక్ట్ అవ్వకుండా మన స్వభావాలకు తగ్గట్టు రియాక్ట్ అవుతూ ఉండి పనులు చేస్తూ ఉంటాం ఆ రియాక్షన్స్ బట్టి. ఎప్పుడైతే మనం ఆ రియాక్షన్స్ తగ్గించుకుని ఆ స్వభావాలకు అతీతంగా సమత్వంతో అన్ని పరిస్థితుల్లో ఉండగలిగినప్పుడు, అందరి పట్ల సమత్వంతో ఉండగలిగినప్పుడు వాళ్ళు ఋషులు బ్రహ్మ నిర్వాణాన్ని పొందుతారు. ఇంకా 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 క్లియర్ గా ఈ పాయింట్ ని రకరకాలుగా చెప్తున్నారు మనకు అర్థం అవటానికి. సింపుల్ నుంచి స్టార్ట్ చేశారు. ఏది? కామక్రోధాలను వదులుకో, ఇంద్రియాలను. అసలు ఇంకా ముందు ఏం చెప్పాం? పనులు చేసిన తర్వాత ప్రతిఫలాపేక్ష వద్దు అనే దాంతో స్టార్ట్ చేశారు. అదేదో వస్తుంది రాలేదని నువ్వు డిసప్పాయింట్ అవ్వద్దు, వస్తే గర్వపడొద్దు, సమానంగా ఉండటానికి ట్రై చేయి అనే పాయింట్ తో స్టార్ట్ చేసి దాన్ని స్లోగా ఇలా డెవలప్ చేసి మనకు అర్థమయ్యేటట్టు అలా చేయటం మరి కష్టం అనుకుంటే భగవంతుడు కల్పిస్తున్నాననే శరణాగతత్వాన్ని అలవర్చుకో, అప్పుడు నీకు అది అర్థమవుతుంది. అది అర్థమైతే ఏమవుతుంది? ఈ కామ క్రోధాలనేవి కంట్రోల్ చేసుకుంటావు. కంట్రోల్ చేసుకున్నప్పుడు నీకు ఆ కల్మషరహితమైన స్టేజీ, దాని యొక్క శాంతి ఏమిటో నీకు అర్థమవుతుంది, ఆ తత్వం అని చెప్తారు. ఆ తత్వం అర్థమైన వాళ్ళు ఎలా ఉంటారు? అలాంటి వాళ్ళు అంటే ఇలా ఉంటారు. వాళ్ళు ఏదొచ్చినా రియాక్ట్ అవ్వరు, అందరి పట్ల సమంగా ఉంటారు, అన్ని టైమ్స్ లో ఒకే రకంగా ఉంటారు, ఎలాంటి స్థితి వచ్చినా సమత్వంతో ఉంటారు. కామక్రోధ విముక్తానాం యతీనాం యతచేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. సో ఇది కామక్రోధాలు మరి నుంచి ఎవరైతే బయటపడతారో ఆత్మదర్శులు, ఆత్మ సంయమనం కలిగిన వారు సంపూర్ణత్వం కోసం సంపూర్ణత్వం అంటే ఏంటి? ఆ సమత్వం, ఆ సచ్చితానంద స్థితి, ప్యూర్ ఆ శుద్ధత్వం ఏమిటో తెలుసుకోవడం నిరంతరం ప్రయత్నించే వాళ్ళు, అలాంటి మహాత్ములు త్వరలోనే బ్రహ్మ నిర్వాణాన్ని నిశ్చయంగా వాళ్ళు తెచ్చుకోగలుగుతారు అని చెప్తున్నారు. సో ఎప్పుడు? కామక్రోధాల నుంచి విడిపడిన వారు, ఆత్మని దర్శించని వారు. ఆత్మని ఎవరు దర్శిస్తారు? ఈ కామక్రోధాల కల్మషాన్ని ఎవరైతే వదులుచుకుంటారో వాళ్ళు. ఆత్మ సంయమనం కలవారు అంటే ఆత్మతో కాంటాక్ట్ ఉన్న వాళ్ళు. సో ఇవన్నీ ఆత్మ దర్శనం అవ్వనివ్వండి, దర్శనం ఆత్మ కనిపిస్తుంది. కాంటాక్ట్ అంటే ఆ ఫీలింగ్ ఏమిటో కూడా మనకు అర్థమవుతుంది. ఆ ప్యూర్ ఫీలింగ్, ఆ సచ్చితానంద, దివ్యానందం, నిత్యానందం, ఈ భౌతిక ప్రపంచానికి సంబంధం లేనటువంటి దివ్యానందం, అదేమిటో మనకి కాంటాక్ట్ వస్తే మనకి అర్థమవుతుంది ఆ ఫీలింగ్. ఓహో ఇలా ఉంటుందా ఇది. మనం ఏదైనా చూడండి, నొప్పిగా ఉందని అవతల వాడు అంటూ ఉంటే అయ్యో పాపం అంటాం, కానీ మన చేతికి అదే నొప్పి వస్తే గానీ ఇంత నొప్పి అన్నది క్లియర్ గా మనకు ఆ నొప్పి అనేది ఎలా ఉంటుంది. అలాగే జ్ఞానం మనం నోట్తో చెప్పుకుంటూ ఇలా ఉంటుందేమో అని ఇమాజినే, కానీ అది నిజంగా అది మనకు వచ్చినప్పుడు అది ఎలా ఉంటుంది ఆ స్థితి అనేది అర్థమవుతుంది. ఆ పీస్, ఆ ఆనందం, ఆ నిశ్చలత్వం అది ఎప్పుడు వస్తుంది? అది ఆత్మదర్శనం, ఆత్మ సంయమనం, ఆత్మతో కాంటాక్ట్ ఉన్న వాళ్ళు. వీళ్ళందరికీ అలాంటి మహాత్ములు తొందరలోనే బ్రహ్మ నిర్వాణాన్ని తప్పనిసరిగా పొందుతారు. సో అలా ఆత్మని దర్శించగలిగి ఆత్మ యొక్క ఫీలింగ్ అర్థం చేసుకున్న వాళ్ళు. అది ఎవరికి వస్తుంది అంటున్నారు? కామక్రోధాల నుంచి విడిపడిన వారు. అది ఫస్ట్ స్టెప్ అన్నమాట. ఫస్ట్ స్టెప్ అంటే అంత ఈజీ కాదు, బట్ ఈ ఆత్మ దర్శనానికి ముందు కంప్లీట్ కామక్రోధాల నుంచి విడిపడిన వారు అని చెప్పి అర్థం. అది జరిగినప్పుడు ఆత్మదర్శనం, ఆత్మతో సంయమనం అంటే మిక్స్చర్, ఆత్మతో కలయిక, కాంటాక్ట్, ఈ సంపూర్ణత్వం కోసం ప్రయత్నించేవారు, ఇలాంటి మహాత్ములు త్వరలోనే బ్రహ్మ నిర్వాణాన్ని తప్పనిసరిగా పొందుతారు. స్పర్శాన్ కృత్వా బహిర్బాహ్యాంశ్చక్షుశ్చైవాంతరే భ్రువోః ప్రాణాపానౌ సమౌ కృత్వా నాసాభ్యంతరచారిణౌ యతేంద్రియ మనోబుద్ధిర్మునిర్మోక్షపరాయణః విగతేచ్ఛా భయక్రోధో యస్సదా ముక్త ఏవ సః. సో ఇక్కడ మరి ధ్వని ఇలాంటి ఇంద్రియ విషయాలు, సౌండ్లు ఇలాంటివన్నీ చేసి బాహ్యంగా అనవసరంగా
తర్వాత కన్నులు కూడా ఇలాగే అంటే బాహ్యేంద్రియాలన్నిటినీ త్యజించి దృష్టినేమో రెండు కనుబొమ్మల మధ్యలో నిలిపి ప్రాణాపాన వాయువులను నాసికయందే సమానంగా చేసి తద్వారా మనసును బుద్ధిని ఇంద్రియాలను అదుపు చేసే మోక్షవాంఛితుడు కోరిక భయము కోపాల నుండి ముక్తుడవుతాడు. అలాంటి స్థితిలో ఎప్పుడు ఉండేవాడు తప్పనిసరిగా ముక్తిని పొందగలడు. సో ఇది ఎందుకు చెప్తున్నారంటే నెక్స్ట్ చాప్టర్ కి నాంది వేస్తున్నారు. నెక్స్ట్ చాప్టర్ ఏమిటి అంటే మరి ధ్యాన 6th చాప్టరు మనకి ధ్యాన యోగం అని అంటాం నెక్స్ట్ చాప్టర్ ని. సో అందుకని ధ్యాన యోగం అంటే ఇక్కడ మరి దానికి ఇంకొక పేరు కూడా ఉంది 6th చాప్టర్ కి. అంటే ఎప్పుడు ఇదే స్థితిలో ఉండాలి, కనుబొమ్మల మధ్య పెట్టి ధ్యానంలో ఉండాలి, వాళ్ళకి మోక్షం వస్తుంది. మనందరినీ కూడా అదే స్థితిలో ఉండమని అదొక్కటే మోక్షానికి మార్గం అనడం లేదు. ఆత్మ సంయమ యోగము మనం దీంట్లో అష్టాంగ యోగం చూస్తాం అన్నమాట ఈ చాప్టర్ లో. అష్టాంగ యోగం ఎలా ఉంటుంది ఇదంతా అంటే ఇదివరకు రోజుల్లో మరి మునులు ఈ తపస్సు ఇప్పుడు కూడా చేసేవాళ్ళు ఉన్నారు. ఆ కరెక్ట్ అయిన మెడిటేషన్ తో భగవతత్వాన్ని ఎలా అర్థం చేసుకుంటాం. ఇప్పటి వరకు మనం కర్మయోగంతో భగవతత్వాన్ని ఎలా అర్థం చేసుకోవాలి అంటే కర్మ ఈ ప్రతిఫలాపేక్ష లేకుండా భగవంతుడు ప్రసాదించాడు అనే మార్గాన్ని మనం సాధన చేస్తూ ఉంటే క్రమంగా మనం ఈ కోపతాపాల నుంచి విముక్తులై ఆ కల్మష రహితులం అవ్వగలుగుతాము అని చెప్పి కర్మయోగ మార్గం ఇప్పటి వరకు చూసాం. ఇప్పుడు నెక్స్ట్ ఇది మనం అష్టాంగ యోగంతో కూడా ఆ స్టేజ్ కి వెళ్ళొచ్చు, కోపాన్ని కోరికల్ని అరికట్టుకునే స్టేజ్ కి వెళ్ళొచ్చు. సో అందుకని దానికి నాందిగా ఇది చెప్తున్నారనమాట. ఎవరైతే ఇంద్రియాలన్నిటినీ వీళ్ళు కూడా మరి సెన్సెస్ అదేమో మనం ప్రాక్టీస్ తో భగవతత్వం ఇది ఏదైనా సరే నేను సమత్వంతో ఉండాలి అనేటటువంటి మెంటాలిటీతో ఇంద్రియాలను కంట్రోల్ చేసుకుంటాం. సెన్స్ కంట్రోల్, మైండ్ కంట్రోల్. ఇక్కడ ఇంద్రియాలన్నిటినీ వీళ్ళు కంట్రోల్ చేసి వీళ్ళు ఒక ప్రాక్టీస్ గా ఈ రకంగా దృష్టినేమో కనుబొమ్మల మధ్యలో పెట్టి ప్రాణాపాన వాయువులను అంటే వాళ్ళ బ్రెత్ అదంతా కూడా మరి నాసిక మీదే ముక్కు మీదే దృష్టి పెట్టి ముక్కు చివరలో నాసికాగ్రం అంటే ముక్కు చివరలో పెట్టి తద్వారా మనసును అంటే ఇంకా దేని మీద కాన్సన్ట్రేట్ చేయకుండా వాళ్ళ బ్రెత్ మీద దీని మీద కాన్సన్ట్రేట్ చేసినప్పుడు ఇంకా కోరికలు కలగకుండా మనసుని స్టాప్ చేయొచ్చు కదా. సో ఆ రకంగా మనసుని బుద్ధిని ఇంద్రియాలని అదుపు చేస్తూ మోక్షవాంఛితుడు కోరిక భయము కోపాల నుండి విముక్తుడవుతాడు. సో విముక్తులు అవ్వాలంటే ఏ పద్ధతిలో వెళ్ళినా ఇది ఉండాలి, కోరిక ఉండకూడదు, కోపం ఉండకూడదు. సో కర్మయోగేమో ఇలా ఏదొచ్చినా రియాక్ట్ అవ్వకుండా ఉండటం ప్రాక్టీస్ చేస్తూ కోరిక నుంచి కోపం నుంచి బయటపడాలి. ఇలా తపస్సులు చేసేవాళ్ళు వాళ్ళ బాహ్యేంద్రియాలన్నిటినీ కూడా త్యజించి అంటే బ్రెత్ ని కంట్రోల్ చేసుకుని వీటన్నిటిని కంట్రోల్ చేసుకుని ఎటు చూడకుండా వాళ్ళ మైండ్ ఊపిరి మీద పెట్టి కళ్ళేమో ముక్కు చివరి పెట్టి ఇలా పెట్టి వాళ్ళ ఇంకా ఇంద్రియాలు ఎందులోనూ కూడా ఎంగేజ్ అవ్వకుండా ఈ రకంగా వాళ్ళు కోపంతో నుంచి కోరిక నుంచి బయటపడతారు. అలాంటి స్థితిలో ఉండేవాడిని నిశ్చలంగా ఉండగలిగిన వాడు కూడా తప్పనిసరిగా మోక్షాన్ని పొందుతాడు. సో ఇక్కడ పాయింట్ ఏమిటంటే ఏ స్థితిలో ఏ మార్గంలో వెళ్ళినా కోపాన్ని కోరికని వదులుకుంటే ఏ మార్గం ద్వారా అయినా నీకు ముక్తి వస్తుంది. భోక్తారం యజ్ఞ తపసాం సర్వలోకామహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. ఓకే, సో భోక్తారం యజ్ఞ తపసాం ఇది ఇంపార్టెంట్ శ్లోక అన్నమాట. అంటే అన్ని ఇంపార్టెంట్ శ్లోకాసే, బట్ ఇది యజ్ఞ తపస్సులన్నిటికీ భగవంతుడే భోక్త. మనం చేసే ఏ యజ్ఞం అంటే ఇదివరకు రోజుల్లో చేసే యజ్ఞమే కాదు. తపస్సు అంటే కళ్ళు మూసుకుని ముక్కు మూసుకుని చేసే తపస్సే కాదు. యజ్ఞము అంటే ఏ పనైనా సరే మనం
భగవత్ ప్రసాదం భగవంతుడికి అంకితం చేసి సరైన మార్గంలో ఏది ఇచ్చినా అది భగవత్ ప్రసాదమే అని, ఏ ప్రతిఫలమైనా భగవత్ ప్రసాదమేనని అంగీకరించితే అది యజ్ఞంతో సమానం. ఏ పనైనా తపస్సు అంటే మన ప్రవర్తనే తపస్సు. ఎలా ఉండాలి? సత్ప్రవర్తన, మనస్సు ప్రవర్తన ఎలా ఉండాలి? చిత్తశుద్ధి ఉండాలి, చెడు ఆలోచనలు ఉండకూడదు. అలాగే బాహ్య ప్రవర్తన కూడా పెద్దవాళ్ల పట్ల భక్తి, ఇవన్నీ మనకి 17th చాప్టర్ లో చెప్పారు, మనం చూస్తాం అందులో క్లియర్ గా. సో యజ్ఞ తపస్సులన్నిటికీ భోక్త ఎవరు? అన్ని కూడా భగవంతుడికి అర్పించటం. ఆయనే భోక్త అన్నిటికీ, సర్వలోకానికి మహేశ్వరుడు. సుహృదం, ఆయన హృదయం అందరి మంచిని కోరే సుహృదయం. సర్వభూతానాం, అన్ని జీవరాశుల యొక్క మంచిని కోరేవాడు. జ్ఞాత్వామాం, ఇది ఈ రకంగా నన్ను తెలుసుకున్న వాళ్ళు శాంతి మృచ్చతి, శాంతిని పొందుతారు అని చెప్తున్నారు. నా మీద సంపూర్ణ భావన ఉన్నవాడంటే, నా మెంటాలిటీని అర్థం చేసుకున్నవాడంటే, నా సచ్చితానంద తత్వాన్ని ఎవరైతే అర్థం చేసుకుంటారో, అన్ని యజ్ఞ తపస్సులకు భగవంతుడే భోక్త. సకల లోకాలకు దేవతలకు ప్రభువు, సకల జీవులకు లాభాన్ని కూర్చేవాడు. అంటే అందరి యొక్క శ్రేయోభిలాషి, అందరి మంచిని కోరేవాడు అని తెలుసుకున్న వాళ్ళు భౌతిక సుఖాల నుండి, దుఃఖాల నుండి విడివడి పరమశాంతిని పొందుతారు. భగవంతుణ్ణి అర్థం చేసుకున్న వాళ్ళు ఈ రకంగా అని చెప్తున్నారు ఈ శ్లోకంలో. సో ఇది భాష్యం చదవాలి అంటే ఇది యాక్చువల్ గా ఈ భాష్యం చదువుదాము. హరే కృష్ణ. జ్యోతి మాతాజీ మీరు చదవండి. ఇది యాక్చువల్లీ సగం చదివి ఆపి మళ్ళీ కంటిన్యూ చేద్దాం. కృష్ణ భక్తి భావనయందు అని ఉంది కదా, అది చదవండి మాతాజీ. సరే మాతాజీ. భాష్యము. కృష్ణ భక్తి భావనయందు నియుక్తమగుట ద్వారా మనుజుడు శీఘ్రమే తన ఆధ్యాత్మిక ఉనికిని గుర్తించగలుగును. తదుపరి అతడు భక్తి యోగం ద్వారా శ్రీకృష్ణ భగవానుని అవగతము చేసుకొనగలడు. భక్తి యోగం నందు చక్కగా నెలకొనినప్పుడు మనుజుడు దివ్యమైన ఆధ్యాత్మిక స్థితికి చేరి తన కర్మలన్నింటి యందును శ్రీకృష్ణుని దర్శించగలుగును. ఇట్టి విశేష స్థితియే పరబ్రహ్మమందు ముక్త స్థితి అనబడును. పరబ్రహ్మమునందు ముక్తిని సాధించు విషయాన్ని గూర్చి అర్జునునకు వివరించిన పిమ్మట శ్రీకృష్ణ భగవానుడు అట్టి స్థితికి యమము, నియమము, ఆసనము, ప్రాణాయామము, ప్రత్యాహారము, ధారణము, ధ్యానము, సమాధి అను 8 విధములుగా గల అష్టాంగ యోగము ద్వారా ఎట్లు మనుషుడు చేరగలడు ఉపదేశించుచున్నాడు. రాబోవు షష్ఠాధ్యాయమున సంపూర్ణంగా వివరించబడిన ఈ యోగ విషయము ఇప్పటి పంచమాధ్యాయపు చివరన కొద్దిగా తెలుపబడినది. శబ్దము, స్పర్శ, రూపము, రుచి, ఘ్రాణము వంటి ఇంద్రియార్థములను యోగమునందరి ప్రత్యాహార విధానము ద్వారా తరిమివేసి దృష్టిని భ్రూమధ్యమున నిలిపి అర్ధ నిమీలిత నేత్రములతో ధ్యానమును సలుపవలెను. కనులను పూర్తిగా మూసినచో నిద్ర వచ్చు అవకాశం కలదు కనుక కనులను పూర్తిగా మూయుటలో ఎట్టి ప్రయోజనము లేదు. ఇంద్రియార్థములచే ఆకర్షణకు గురి అయ్యేది ప్రమాదమున్నందున కనులను పూర్తిగా తెరిచి ఉండుట యందును ఎట్టి ప్రయోజనము లేదు. కనుకనే అర్ధ నిమీలిత నేత్రములను కలిగి ప్రాణాపాన వాయువులను తటస్థం చేయుట ద్వారా శ్వాసను నాసికయందే నియంత్రించవలెను. ఇటువంటి యోగాభ్యాసము ద్వారా మనుషుడు ఇంద్రియములపై ఆధిపత్యము పొందగలిగి బాహ్యమగు ఇంద్రియార్థములను త్యజించగలుగును. ఆ విధముగా అతడు బ్రహ్మ నిర్వాణమును బడయుటకు సన్నద్ధుడగును. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. సో అది మనం ఇందాక ఈ శ్లోకం చూసాం కదా. ఇప్పటి వరకు మరి కర్మయోగం ద్వారా ఏ రకంగా మనం కోపాన్ని, కామాన్ని అరికడితే ఆ బ్రహ్మస్థితికి వెళ్తాం అన్నది చూసాము. ఇప్పుడు నెక్స్ట్ చాప్టర్ ఆత్మ సంయమ యోగం, ధ్యాన యోగం, దానికి పునాది వేస్తున్నారనమాట. సో అది ఇక్కడ చెప్తున్నారు. సో భక్తి యోగంలో చక్కగా నెలకొంటే ఆధ్యాత్మిక స్థితికి చేరి మనం శ్రీకృష్ణుని దర్శించగలుగుతాం. ఇలాంటి విశేష స్థితే మరి పరబ్రహ్మానికి ముక్త స్థితి, పరబ్రహ్మ స్థితికి అల్టిమేట్.
అయితే ఈ పరబ్రహ్మంలో ముక్తి సాధించే విషయం అర్జునుడికి అంతా చెప్పిన తర్వాత ఏం చెప్తున్నారు, అలాంటి స్థితికి ఇవి ఇలా కూడా వెళ్ళవచ్చు మనుషుడు ఏది ఈ ఆత్మ సంయమ యోగం ద్వారా, అంటే అష్టాంగ యోగం ద్వారా. ఎలాగంటే యమం నియమం ఇదంతా నెక్స్ట్ చాప్టర్ లో చూస్తాం. ఈ 8 రకాలుగా అష్టాంగ యోగం ద్వారా వెళ్ళొచ్చు మరి అని చెప్తూ వాళ్ళు ఇంద్రియాలని ఎలా కంట్రోల్ చేస్తారు అంటే, మరి వాళ్ళ యొక్క శబ్దము రూపము స్పర్శ ఇవన్నీ కూడా తరిమివేసి వాళ్ళ దృష్టిని, అంటే అవి పట్టించుకోకుండా దృష్టి ఏమో ముక్కు చివర పెడతారు. 2 కళ్ళు ఇలా ముక్కు చివర పెట్టినప్పుడు అర్థని మీరు కంప్లీట్ గా క్లోజ్ చేయరు. ఇలా ముక్కు చివర పెట్టినప్పుడు క్లోజ్ గాను ఉండవు, బయట విషయాలు ఏమి మనకు కనిపించవు. ఓన్లీ ఆ ముక్కు చివరి కనిపిస్తూ ఉంటుంది. కంప్లీట్ గా నిద్రపోం. కళ్ళు మూసామంటే నిద్ర వస్తుంది అంటారు. కళ్ళు తెరిస్తేనేమో అన్ని కనిపిస్తూ ఉంటాయి, కాన్సన్ట్రేషన్ ఉండదు. అందుకని ఆ ముక్కు మీద పెట్టే మనకి ఏ విషయాలు కూడా కొంతసేపటికి ఉండవు. అలా ఇంద్రియాలను వాళ్ళు కంట్రోల్ చేసుకుంటారనమాట. ఇలాంటి యోగాధ్యాసం ద్వారా చేసుకుని అప్పుడు ఇంద్రియాలను ఎప్పుడైతే మనం కంట్రోల్ చేసుకుని ఇక వాటికి ఎఫెక్ట్ అవ్వకుండా ఉండగలుగుతామో అప్పుడు బ్రహ్మ నిర్వాణ స్థితి వస్తుంది. అయితే అక్కడ పాయింట్ ఏంటంటే మనం శ్వాస బ్రెత్ ఇవన్నీ కంట్రోల్ చేయాలి. నెక్స్ట్ చాప్టర్ లో చూస్తాం. సో ఈ రకంగా చేయొచ్చు అని చెప్తున్నారు. హరే కృష్ణ. వసంత మాతాజీ మీరు చదువుతారా ఈ పారాగ్రాఫ్? చదువు. మనుజుడు సర్వ విధములైన భయము క్రోధముల నుండి విడివిడి దివ్య స్థితి ఎందు పరమాత్మని సన్నిధిని అనుభూతమనర్చుకొనుటకు ఈ యోగ విధానము మిక్కిలి దోహదకరము కాగలదు. వేరు మాటలలో చెప్పవలసిన కృష్ణ భక్తి రసభావనము యోగ నిర్వహణకు అత్యంత సులభ విధానమై ఉన్నది. ఈ విషయము రాబో అధ్యాయములో సంపూర్ణముగా వివరింపబడును. కృష్ణ భక్తి పరాయణుడు సదా భక్తి యోగమునందు నిలిచి ఉన్నందున తన ఇంద్రియములను వేరే ఇతర కార్యములందు నిమగ్నము చేయడు. ఇంద్రియములను నియమించుటకు ఈ పద్ధతియే అష్టాంగ యోగ పద్ధతి కన్నను ఉత్తమమై ఉన్నది. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఇక్కడ ఏం చెప్తున్నారంటే ఈ భక్తి భావన ఈ అష్టాంగ యోగం కంటే కూడా, ఇప్పుడు మనం ఇందాకేం చూసాం, భయము క్రోధం నుంచి ఎవరైతే బయటపడతారో, కామము క్రోధం నుంచి, అదే దివ్య స్థితి. అది మరి పరమాత్మని సన్నిధి మనం అనుభూతి తెచ్చుకోవాలి. ఆత్మతత్వాన్ని అనుభూతి చెందాలంటే ఈ భయము క్రోధం నుండి మనం బయటపడాలి. అదే మరి అందుకే ఆయన దేవుడు లాంటి వాడు అంటూ ఉంటాం ఎవరైనా మంచి వాళ్ళని చూస్తున్నప్పుడు. ఎందుకు? అందరి పట్ల బాగుంటున్నాడు, ఎవరిని కోప్పడడు, ఆయనకి ఎప్పుడు కోపం రాదు, దేవుడు లాంటి వాడు. అంటే భగవత్ తత్వం ఎలాంటిది? ప్రేమ. ఎప్పుడు ఏ కోపము ఉండవు. అందరి మంచిని కోరేవాళ్ళు, అందరి పట్ల సమభావంతో ఉండేవాళ్ళు. సో ఆ కోపము మనం వదలగలిగినప్పుడు, ఆ కామాన్ని వదలగలిగినప్పుడు ఆ స్టేజ్ కి వెళ్ళగలుగుతాం అన్నమాట. సో అది పరమాత్మ సన్నిధిని అనుభూతి వనర్చుకోవాలంటే ఆ యోగం ఏది? కామము క్రోధము వదిలిపెట్టగలిగే ఆ యోగం చాలా ఉపయోగపడుతుంది. ఇంకా చెప్పాలంటే భక్తి భావన యోగ నిర్వహణకు అత్యంత సులభ విధానం. అసలు భక్తి శరణాగత తత్వం అలవర్చుకో. ఏదైనా భగవంతుడి నిర్ణయం అని, ఎవరి పట్ల కోపం వద్దు, సమస్థితిలో ఉండు, అంతా భగవన్ నిర్ణయం అనుకున్నప్పుడు అది ఇంకా సులభమైన మార్గం అంటున్నారు. ఈ విషయం రాబోయే అధ్యాయంలో పూర్తిగా వివరిస్తాము. ఎందుకంటే ఇంద్రియ కంట్రోల్ ద్వారా నువ్వు ఆ స్టేజ్ కి వెళ్ళొచ్చు, కానీ అది చాలా కష్టమైన పద్ధతి. కాబట్టి భక్తిలో ఉన్నవాడు ఇంద్రియాలను ఇతర కార్యాలకు ఎలాగో నియంత్రించడు, వాడు భగవంతుడి కోసమే నియంత్రిస్తాడు. కాబట్టి అష్టాంగ పద్ధతి కంటే కూడా ఈ భక్తి మార్గమే బెటరు అని చెప్తున్నారు. ఇది భోక్తారం యజ్ఞ తపస్సాం అన్నది లాస్ట్ శ్లోక కూడా మనం చూసేసాము. సో భక్తి మార్గం ఈ అన్నిటికంటే బెటర్ అన్నమాట ఇక్కడ చెప్పారు. మనం అష్టాంగ యోగం అయినాక భక్తి యోగం చూస్తాం. సో ఇంతటితో ఈ కృష్ణ భక్తి కర్మయోగము, కృష్ణ భక్తి రసభావిత కర్మ, ఈ పంచమాధ్యాయాన్ని మనం ఫినిష్ చేసాము. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ
పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. భక్తులందరికీ ధన్యవాదాలు. మరి క్వశ్చన్స్ ఏమీ లేకపోతే క్లాస్ ఎండ్ చేద్దాము. ఏమైనా ఉంటే